ဆိုကြည့်ရက်ခါမှာသန္တာမစောရအောင်เนาะအနိနောကြတော့အဘိဇ္ဇာဓမ္မနာတံလို့နားလည်တဲ့မှာတယ်ဒါအဘိဇ္ဇာအနေပြန်ပြီးတာလားရှေးရှုကြံကြည်ခြင်းနှလုံးမသားခြင်းလို့ဆိုကြည့်ပါဦးရှေးရှုကြံကြည်ခြင်းနှလုံးမသားခြင်းလို့ဆိုကြည့်ပါဦးဒါလူငယ်ရဲ့အထူးလက်ကျင့်ရပါတယ်ဘုလိုခင်ကပြည့်ရင်နေတယ် ဘာသာကရောက်ရှင်နေတဲ့ဆိုရင်ဒါသာနာစောတဲ့လက်ပြုလို့မရဘူးလားဒါလေအဲ့ဒါကုသိုလ်လို့ရင်းနဲ့အကုသိုလ်ကိုပြောင်းသွားစီတဲ့လံခွေတွေပဲလို့ဆိုရင်မမှားပါဘူးဘုရားဘုံခေါ်မနောရအောင်ဖို့ပြီးတော့ရှိခိုးနေနဲ့ပြန်မဲ့ကိစ္စတွေယုံမှာယုံကိစ္စတွေကာစီမဲ့ကိစ္စတွေပုံပေါ်လာရင်ဒါရှိကိုစောတဲ့ခေါ်ပါတယ် နှလုံးသွင်းတဲ့ပါသွားတာကြောင့်ဘုရားရှင်ထိုင်ပြီးတော့တခြားစီမှုတွေဝင်နေတဲ့ဖြစ်အဲဘုရားကိုတကယ်ချစ်တာမဟုတ်ဘူးဘုရားကြည့်တဲ့စိတ်တတ္တိကိဏမဟုတ်တော့ဟာကိုယ်အတွက်အကျိုးတရားအကောင်းဆုံးမလာဘူးလို့မှတ်ရမယ်နော်အဲဆန္ဒဆိုရင်နှလုံးအေးပါမလားအေးဘူးဒါအကုသိုလ်ပဲလှည့်သွားတဲ့ခေါ်တယ်အဘိဇ္ဇာဓမ္မနာတယောကြည့်ပါအောင် ရှိရှိကြံကြည်ခြင်းနှလုံးမသားခြင်းပြောကြည့်ပါဦးရှိရှိကြံကြည်ခြင်းနှလုံးမသားခြင်းအာဂုတုဓမ္မတန်နော်ဒီတရားတကယ်တော့လွယ်တဲ့မထင်မှန်းနဲ့ယဟန်ကိစ္စပြီးမှယဟန်ဓမ္မအကျွဲ့မဲ့ပဲနိုင်နေလို့သိရပါတယ်ဒါမှမဟုတ်အမူအရာတိုင်းတရားအထုတဲ့အခါဖြစ်စေဘုရားရှင်ကဖြစ်စေအမူအရာတိုင်းမှာတတိပဋ္ဌာန်တရားနဲ့မြဲတဲ့ဒီတရားတည်ထားပါတယ် အာဒာဝိတမဇန်သောတတိမဝိညာလောကေအဘိဇ္ဇာဓမ္မနတံအမှုရတိုင်းမှာဆန္ဒစောတာဖယားရေဖယားပြီးတော့အရှုမှတ်ပွားများရပါတယ်လည်းဖယားရှင်ကိုတော့မြတ်ကြီးကိုပူဇော်တဲ့နေရာမှာလည်းပဲဆန္ဒစောရင်ကုသိုလ်တတ်လာပါမလားမလာဘူးနော်ညမင်းကဆိုတော့ဖယားကြီးတို့ဆုံးမတဲ့ဆုံးမစားအရေးကြီးပါတယ်တက်ရှိအချိန်ထက် ကောင်းတော့အချိန်မရှိပါဆိုကြည့်ပါဦးပြီးပြီးတဲ့အချိန်ကလာကသုံးလို့ရပါမလားမပေါ်တဲ့အချိန်ကလာပြေးသုံးလို့ရပါမလားတက်ရှိမြင်စေကြားစေတွေးစေအချိန်ဒီအချိန်ဟာရှိကြည့်ဆုံးပဲပြင်းမြကြံနေများလည်းပြီးတော့မဟုတ်ဘူးတဲ့ကိုယ့်ရဲ့တန်တဲ့နှလုံးသွေးအဆက်ရုပ်မှာတတ္တိကြံခဲ့တယ်တတ္တိမျိုးစေချတဲ့ခေါ်ပါတယ်တတ္တိမျိုးစေရပါတယ် အဲ့တတိမျိုးစီမှာနေခင်မင်းကတင်ခဲ့ပြီဆက်ချက်တိုင်းမှာကဘုံတော်ပြီဆိုဆိုတာရှိတယ်ဇောခုနှစ်ချက်ဘယ်နှစ်ချက်တယ်လဲပထမဇောတတိမြာတိလာမေခုနှစ်ရဲ့တွေ့သူတော်အကျိုးပေးမယ်တတိမဇောတတိမြာတိဒုတိယဘဝမှာသူတော်အကျိုးပေးမယ် လေသာငါကြက်ကတတရားဘဝစာ၍ဘဝဆက်ဆက်သူတော်ကျိုးပေးမယ်အတွေ့အာလုံးကိုယ့်ရဲ့ဘုရားပုရှိကိုပူဇော်နေတာဟာအနာဂတ်တိသောက်တာနားလည်ရမယ်နော်ကိုယ့်ရဲ့အနာဂတ်တိသောက်တာပါပဲဒီမေလာတေယီကိုနမူနာထားပါတယ်ဒီမေလာဘုရားရှင်ကြွတော်မူတော့အတေယီကလမ်းခင်းတော့တန်းလာတကူစားကြံတဲ့အချိန်တကူစား အဲ့နေချင်နော်အဲပြန်တဲ့ကတိင်္ဂနံဖြစ်တဲ့တန်ခါများကြွတာမြင်ရတယ်တဲ့ပိဋကအများကြီးမြင်ရတာပါအဲ့ထဲမှာယတိကြီးကတော့ဣတိဝိဒအဘိညာလည်းရှိခဗျာများစွာလည်းမြင်ဖယားရဲ့ကုန်ကြီးသူတဲ့ပိုတိ
แต่มทาสุเมไปเอามันจริงๆจะได้มันยังทาละปีนี้เพียบไปแต่มทาสุปกุดูยังแต่มุชีดาเป็นลูกบ้าไปแต่มุชีดาอุลูกจ้าเนาะไปลูกมาเลยสุดอัตเตกุลูกมาไปลูกมาเลยมาจากไหนเล่นเนี่ยดูกูจะมาขนาดอยู่เลี้ยงมาบีบอัตเตบาดูได้เราจีบสมัยเจ้าชายเราพยายามเชิงการละไปอยู่แล้วนักสังการเราไปสิบาทเนี่ยมาพยายามเชิงก็เรามีจีอ่ะจีบไปแล้วอ่ะแต่ดีมือเด็กเกมมือโซ่ไลน์เนี่ยแต่ยาพงนี่นักการอิสระพงนี่ก้องก้องดีมันเถี่ยก้องถึงนั้นมันไม่ยากมันนักมันเนี่ยไม่เนี่ยพยายามไปแบบเนี่ยประเทศมันโซ่เยอะจูบไปคนนี้เนี่ยติ่งนะพยายามเตรียมหอมเป็นส่วนขาดาเดบุกมาส่งไปเนี่ยกูไปยังหันตาดวลิเมร์อะไรพัฒนาโซ่เยอายุปีมาแค่นั้นแต่เดมันก็อะไรโซ่ที่พยายามเสกจีบันเนาะพยายามจะไปเป็นส่วนเนาะลาเมะเลดินเชนเนี่ยกับอาเดตเลี้ยงเช่นเนี่ยทีนี้เนาะป่าได้กับบ้าบ่เลี้ยงสุนัขก็มามีเนี่ยยูโรพยาพี่เลยแม่ใจเด็ดแรงอยู่บ้างพยาเช่นอ่ะพยาที่ปีอ่ะบ้าเลยท้าวจีจีอาพี่อดุยอาลงนี่กูเย่ประตูมิชิอุดมมาลุงยาพี่เป็นพยาเช่นอัดด้วยอัดได้บ้าเบบีว่าผู้ร้ายเนี่ยเส้นอัดตัดยาชูเบลมาจากเนาะทางเลชิด้วยและด้วยมือที่มีฮะกูอันนั้นก็ที่สาวเดียวสามประเดี๋ยวจะเอาละถ้าด้วยอารมณ์นี้กูเย่ตามรอยย้อนสาวเบียร์ที่นี่ชาญแทบีก็สมาพยานเนี่ยเดียร์เนี่ยยุทธบัตรเชนี้ตามบุอจีรงบ้าอันนั้นก็กูก็ทำอยู่บ้านอันเด็กก็แล้วมีเอาเลยลอยอะไรพยายามเอาเนาะเตจาเนปิสุบันเฉยดีตามบุจิโซมาอนาคกุอกงดาวอยู่บาดีเตกะกวลามยาวเลยเพียบในบาดีเลยพยาชิโกรามยาจิวปุโรยาเนาะที่เฉยาตามบุจิโซสุระเดในเฉยจีมาตามบุจิตาติบาลิเมตานราเฉยมาพยาสุระตาเอยาสุระตันตังอาสุระตันมีอภิเจ้าวิญญาณล้อเขยเนี่ยทุกอย่างนี้ดีใช่ไหมลูกว่าเลยยาเวนเนี่ยอาณาด้วยเลยเบจงยาเลยถ้าเดียชีเดปุบุเลยพี่ยาเลยพยายามกงนรกด้วยวิญญาณดีเอ็มดันจงเอเลยกุยกาวทำบุญจุดเชิงกูน่าเลยพี่ปู่สอนใจเอาเนาะอรหัตตะทังอายะกิริตารุมะเกเวตัญชินโนมุเวภะคะวะโตอุตยารุโกไสเวยานัยเปปิรมะมุยโรมะมุไสโรกะเวเณรีโรมะมุเตภิยมานะลุตะมังตุโรอิภูโรตุโกขันยุโรมุไดภาเวทาโตอัมมาตังพุทธัตตะติสัน4บาเมตติยานิอะลังสงนะเตยะรอเมตุโกเยมะกุเตยัมปุญญังยะภิกุระไรตะอะทินทิติมินทามุนัยมะวิทะโตตัตตะภะคะวะโตทุพพังโนอนันตะญันโตอนันตะตะโกโรอนันตะโรเนยิ่งสูงนามุตมิสาพยาธรรมโยติมิโนมโยจุเวชโกจินติอะ
ทีละอาเจียนเปลี่ยนสอดดีออกเนาะยอกิญาไถซูไปบ้าตังฆาญาไม่รู้ออกเนาะอะหังปันติทีตระณีนะตะหะอาสิวัฏฐะมกะทีละอาสิวัฏฐะมกะทีละตมะติยามิตมะติยามิอะเสมเฮยะเสมเฮยะเฮยะวิโรธีเฮยะเตยะตังฆา เยรนามิยตุปาโกเยรนามิยตุปาโกสิเยกิญญะสิเยกิญญะสันดายะอังสันดายะอังสังสัตตะโตสังสัตตะโตอุเหยาหุยะอุเหยาหุยะอัตถะเทสังอัตถะเทสังมีเวสิกะมีเวสิกะติมะปาริเพยาเจ็บปาโตอาจีวะ ทีละรอเมฆกูเลทีละรอเมฆกูเลกองสวาสวาสาธุบาติพะยาอะยะเสมญะนะนะสีจะคงทอสีจะคงทออนันตะอนันตะสัจจาวะลานีสัจจาวะลานีอนันตะมะยาสวาอนันตะมะยาสวาตัตวะตุณะเปมะปองโนติ เอียงคัตเตเอียงคัตเตโทธะเตเอียงคัตเตเอียงคัตเตสิงเยคัตเตเอียงคัตเตกองอยู่ดุยาสันดะกองอยู่ดุยาสันดะอิวะยวยนะลงเสยวัน อิจัญญาปาสีอิรัมมิปุญญังอัตตวะคะยะมหาโหตุอิรัมมิตีลังนิพพานัตตะเปเจยอโหตุอัปปมาทีนัตตปาทิฏฐะ อะไรไม่ได้ด่าหรือเปล่าแต่เนี่ยเนาะดูในเดือนเมษายนคุยจ้าบ้าเออเจ็ดเดือนเนี่ยสามเจ็ดปีเองพอหนุ่มแต่ยาอาทุเดียไปตัวเนาะอาชีพการก็ปฏิเสธว่าเดียร์เราอยู่อาชีพการอะไรไม่เนาะปีนี้เราอยู่ พยัญชนะของเราเนี่ยจีได้อดีตก็ญาณโยจะได้หรือไม่จะได้ไหมเนาะพยัญชนะมีแรงเนาะอีหลายปีนี่มาพิจารณาวิโยติยานิญาไปเนี่ยจะไม่ต้องสวดพิจารณาเทียนหรือตีชาโหรตีอะไรเนาะยิ่งอุยายเย่แต่ก่อนเย่บุตรเย่ต้องใจมาไปพยัญชนะอีเนี่ยจะจะเอาละกระดีบังเตะเตะกระดีบังเปล่าเลยเตะเต เตยนี้บิดอ่ะตัดดวงดูดูสิยันเนี่ยจีรอเนี่ยตัดดวงอารมณ์เนี่ยโอนาติเสียพี่อะไรเจ้าเองก็จีรับเนาะที่แรกขามาวิจารณ์ทราบพิจารณ์ดารามานาโซเอ็งอาศนะบาปอลาเลยเอ็งอาศนะบาหาตัดดวงมาเปล่าแต่มาทั้งหมดเนาะเอวิจารณ์ชั่วลุ่ยเสียกงชุดเดียว อาจารย์ยังไงเนาะวิจารณ์ไปย้อนยับไปเลยเออที่เบียร์เบียร์ยังก็เรื่องยืดอ่ะลองหน่อยว่าเนี่ย
တော်ထွက်တာကိုကြည့်ရတယ်။၂၈နှစ်အတွင်းတော့အလောင်းတော်ကြီးတာဝန်ကမလာသေးဘူး။တော်ထွက်ဖို့စိတ်ကမပေါ်ပါဘူး။အချိန်ကြတော့မှဥယျာဉ်လဲတဲ့အခါမှာနတ်တီကနမိတ်လေးပါပြကြတာကြားဘူးတယ်မလား။သူ့အိုရဲ့သူတည်ရဲ့လေးလာတစ်ကြိမ်လို့သိရတယ်။ပထမလူအိုကြီးကိုမြင်တော့အလောင်းတော်မမြင်ဘူးပါဘူး။တော်ထမဆိုလို့ဩနာတယ်မတိရအောင်အဖေရတားထားတာနော်အဲမောင်စံကရှင်းပြရတယ်ဒီခန္ဓာအကြီးကြီးဒီလိုဩမှာပါလို့ပြောတဲ့အခါမှာအလောင်းတော်ကနှလုံးသွင်းနဲ့ပါသွားပြီအဲ့ဒါကိုကျိန်ဖန်များစွာပွားပါတယ်ဘလို့ပွားလဲသိဗ္ဗံတရားမှာ30တွေ့ရတယ်ကိုယ့်ကိုမှန်ထောင်သလိုစိတ်နဲ့တွေးရင်နဲ့နုပြတဲ့နေရာရပ်မထားဘူးဆက်တွေးတယ်တဲ့နောက်ဆုံးမှအဖာကြီးဖြစ်အဖိုးကြီးဖြစ်ဦးမင်းရော်တဲ့ပုံရအောင်ဖို့လေနော်ဒါကိုနှလုံးသွင်းတယ်လို့ခေါ်ပါတယ်ဘယ်လိုခေါ်လဲနှလုံးသွင်းတယ်နော်ဒါဖတ်သားကြည့်လေပဲအဖာကြီးဖြစ်သွားတယ်အဖိုးကြီးဖြစ်သွားတယ်ဒါကစကားပြောလဲအပြန်အလှန်နဲ့အဖိုးကြီးဖိုင်ဖြစ်တာဘူးပဲပြေးပါတယ်။ဒါမှကြတော့မြန်မာပြန်ထားတာကြတော့မိမိရဲ့သူတစ်ပါးရဲ့မိမိသူတစ်ပါးရဲ့ပြောကြည့်ပါဦး။မိမိရဲ့သူတစ်ပါးရဲ့မိမိသူတစ်ပါးရဲ့ကိုကြောင့်တွေ့လဲပဲအဖိုးကြီးဖြစ်အဘာကြီးဖြစ်ပေါ့နော်။သူများကြောင့်ကြည့်လဲပဲကြည့်လိုက်တဲ့အဖိုးကြီးဘာကြီးဖြစ်တဲ့ပုံ။တခါပြောလဲအပြန်လားအဖိုးကြီးဘာကြီးဖြစ်တဲ့ပုံ။အိုချင်းဆင်းရဲကိုပဲကျင်းဖန်များစွာစัจ jet တို့နှလုံးသွင်းတာကျင်းဖန်များအရေးကြီးတယ်เนาะကျင်းဖန်များစွာစကားဟာတော်တော်အရေးကြီးပါတယ်ဒီစာရမိုက်ကိုဘုန်းကြီးတို့တစ်ချိန်တစ်ချိန်ရွတ်တာနဲ့တစ်ချိန်တစ်ထောင်ရွတ်တယ်သူပါမလားပေါ့မြဲမြဲရွတ်တာပို့ဆွဲနာတာပေါ့သတိထားမချက်ပဲเนาะလေးလာပြီတော့အတွေ့အကြုံစီမှာဒီတတိယာနှုံးပြီးကျင်းနေလို့မှတ်ပါတော်မိပါလေခိန်းတော့တာเนาะဒိဋ္ဌာမအိချက်ပါပဲကုသန္တမတွေးပြီးကြံပြီးတိုင်းပြီးရောမဟုတ်ဘူးတတ္တိခိန်းနေတဲ့ဘာခိန်းတာလဲဒါမောဟပညာသားပေါ်အောင်เนาะတတ္တိခိန်းတယ်ဆိုတာဒီကိုအရင်နားလဲမှတရားကျင့်လို့ကောင်းတယ်เนาะတဲ့တော့ဆရာဘုရားရှိသူကဘုရားဆရာအမေးပြေးဆိုချူကြားဦးလိုက်မယ်နော်အဲဆက်မေးတယ်မိကွန်းကတပည့်ကမေးတယ်ဆရာဘုရားတဲ့မိကွန်းကညံတော်ကဖရာလားတန်တန်တော်ကဖရာလားတဲ့တော့ကြည့်ပါဦးညံတော်ကဖရာလားတန်တန်တော်ကဖရာလားဆရာမေးရအမနာစားပြီးနှံ့တဲ့တော့ဒါမိကွန်းအဟောင်းကြီးပါဗျာတဲ့မိကွန်းမိမိသားဖြီးမိသားရှိတယ်ဗျာတဲ့တဲ့အဖြစ်စိတ်ပါရှင်တဲ့ပညာစတဲ့တဲ့အလင်းတက်ခေါ်တယ်နော်အဲ့ပညာစတဲ့ကိုဘယ်နည်းနဲ့အဲ့ပဒဉာဏ်တော်ခေါ်တာတဲ့ဗုဒ္ဓတိပေကဗလိစိတ်ထောင်ခင်ဘူးဒါဥထေတ္တဗုဒ္ဓပွင့်ခြင်းလို့ခေါ်တာတဲ့ဘယ်လိုခေါ်လဲပွင့်ခြင်းဉာဏ်လည်းပွင့်သွားလို့ဗုဒ္ဓခေါ်တာမဲအံပေါ်ပေါ်အဖြေမန်းနေခြင်းတတ်တော်ရှာလို့ကိုမရပဲနဲ့ဝက်ကထွက်တဲ့ညာဝရဓမ္မသင်္ခါရပေါ်နေတာနော်အဲ့ဒါဆရာမကြီးပဲနဲ့ညတော့အလင်းပွင့်သွားလို့ဗုဒ္ဓခေါ်တာဒါပညာစေတ္တကိုပဲနဲ့အဓိကအားဖြင့်အမိတဉာဏ်တော်တို့ခေါ်တယ်ဗျာတဲ့အဲ့အဲ့စေတ္တကလည်းစိတ်ကိုမိထားတာဘာကိုမိထားတာလဲစိတ်ကိုမိတွေ့စိတ်ကိုချဲမှတ်ဖွယ်စေတ္တလည်းမှတ်ထားနော်သောကြည့်ပါဦးစိတ်ကိုမြည်တွေ့အာယုံဆုံးပြတဲ့အခါမှာရှင်ဘင်းနဲ့အမတ်တည်းလိုပဲဝေနတင်ညာတင်ခါရဒီသုံးခုဟာစေတသိက်တရားတဲ့အမတ်တည်းလိုပဲအဲတင်ခါရကအမတ်ချုပ်ကြီးနဲ့တူတယ်လို့ဆရာသမားများဥပမာပေးတယ်နော်ညီလာခံမှာပြတ်တာသူဆုံးပြချက်ချရင်အမတ်ချုပ်ကြီးပုံမူတည်တယ်သူကအလင်းတအားကောင်းလို့အမှန်ဆုံးပြရင်ထွက်လန်းပေါ့နားလည်မလားအဲ့ဒါကအိပ်ပညာစိတ်တွေကစိတ်ကိုမိထားတယ်စိတ်ကရုပ်ကိုမိထားပါတယ်စိတ်ကဘာမိထားလဲအဲ့ဒါဆန်းကျင်တာ
ตัดดีเกินเนี่ยบางเกินน่ะเราต้องดอมปฏิจาวเนาะอาจารย์พยายามเชื่อใจตัดดีเกินเนี่ยสุนทรพยาเนี่ยเต็นท่าอะไรกัดท่าอะไรบุกอย่างเสียงเปลี่ยนเกินน่ะนั่นน่ะโดนเนี่ยเนี่ยแควไม่อยากทะลุเปลี่ยนจีบเอาถ้าตอนนั้นเลยแค่แต่เนาะ ไอ้ที่แม่เขียนจะเราเรียนว่าบีตัวเส้นยาบุกรรมตัดดีเกี่ยวมือพระโมเสสพระยศค่ะเอาเลยกูอุ้มมาเปียบาเลยไม่หนุนไว้เนี่ยประธานเตนเนี่ยไม่ชิดนะช่วยรองพยาอยู่จีจ้าเนี่ยอุ้ดีบีเลยมีดีอะเปรูกุศิมาเล็กไว้แต่แม่ดีเนาะเอ็งเกินท่าเนี่ยสันนิษฐานดูดีอะเส้นยาทับอยู่วิจารณ์เราทั่วลาลุตุกข์เราจ้าเราบอกฮะ ไอ้ใดมาบ้าเลยดูเรียเลยเว้ขณะเองเนี่ยอภิกรณ์ยาดูคู่เป็นสิมาเลยด้วยแต่ยาตัดดีเกินตัวจะทำบรรดาดูเว้ตัดดีเกินอะไรถ้าเดนีปอเนาะไอ้เมื่อเกิดยาได้แบ่งเกิดยาตัดดีไปลูกกองมาบีพออยู่กับห้องนี้เนี่ยยาโยกแต่นิวพันธ์ทารุไม่ยาอุล่ะแล้วเมื่อเราคิดจะมุ่งมุ่งกัดเทมาเดียอภิกรณ์ดีงานเสวุเทศทารุไม่ยาอุล่ะถ้าตัวโยกดีสิบาบีเนาะ พยายามมีเงินจ้าบอกแล้วไอ้เราด้วยนาด้วยเพชรด้วยเดียวเทด้วยแต่ดีกินหนักมันไม่รู้ยงจีใจอ่ะไม่เอาไว้ละไอ้แต่ดีกินท่าละตัวเลยอ่ะมาปาดเราจะดูเด็ดสาวนี้หลุดคอดีเด็ดหลุดคอเลยสาวนี้ดาวใช้ดาวก็ดาวหลุดคอเลยหลุดคอเลยดาวแต่เมื่อเราสอนพยายามอยู่บนที่ปีเด็กขามา ที่ปิติกาธาราปลุกปิธาเลยอะไรนี่ปิติกาธารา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 อะไรนี่ป
ดาราสุดาเดียร์เป็นสาวเนี้ยลูกขอเลยลูกขอเลยเอ๊ะมีคนชวนพี่อายุย้อนสามพี่ดูเพื่อพี่ได้ขามาพี่กัดตัวมึงสาวท่าเราเสียมยาจีพี่กัดตัวมึงเอ๊ะตอนเดียร์มาพี่กัดตัวมึงท่านผู้ตัวเราหกละสาวเดียร์ยาชาอยู่เราหกละหกเบาเมื่อเสียเมื่อเนี้ยน่าจะอยู่เดียร์มโนที่มาปองละ พอเราจะลงด้วยนะด้วยเรื่องยาเก่งกว่าเราไปแล้วอุปกรณ์เสียสุดๆเลยทุกอย่างไปเลยเนาะเซ็งมีเก่งกว่าเราเนาะเอ้ามีคนสอนพิสูจน์ลิสเซนเนี่ยมาย้อนสมัยเราลิสเซนเนี่ยไปไปที่กันว่าก็เก่งกว่าเราไปแกมุ่งนี้การเทมาเทท่าอะไรนี่คุณมีอะไรมาช่วยแหละไอเดียเซ็งไม่ได้พยายามพอรู้ไม่อยากอุล่ะไอเดียไหม เอาสาวยุติธรรมมาเสมนาบลักมาชีบาเลยถ้าได้ไม่บลักมาชีบาเลยสุดยอดเลยแสนจี้ใหญ่ไก่ไปเราติดตัวยากจัดแล้วเนาะทำไมตัวเดิมจะทำยังไงตั้งดีเก่งเนี่ยสัตว์และขานไหนล่ะและขานไหนมีล่ะเตียจัดแล้วเนาะไอ้เราเชื่อในการชีเนี่ยสามไม่ได้ทองชาบาเลยบลักแค่เดชสามชีบีเดชจี้บีดอกจีมันจะทองนายโยนี่ ตัวอย่างเล่นนี่นะแต่ดิมเก่งไหนมึงล่ะเราบอกแต่เนาะถ้าสัญญาจีบไม่ได้กับจีบจะจีบพี่เนาะจะยังไม่มีอะไรตัวปูพิเศษมาเราล่ะเขาไม่ใช่มีอะไรเปลี่ยนปอมาเราล่ะอาสุญาถามพี่พ่อเราบอกแล้วแต่ดิเก่งหนาโกเวนเล่แต่ยายาเลยดูขอเลยปลุกขอเลยแต่ละว่าเราเปลี่ยนตัวละเนี่ยนี่จะมาแต่ละดูหาเราเปลี่ยนตัวละเป็นการแค่มาแต่ละดูขอที่แค่แต่ยา ถ้าบอกแล้วพี่เอาเนี่ยอแมนเดียริวแต่ว่าบอกน้องตัวเล็กตาเนี่ยยายาทาบีหลุดไปหมดละอพยพมายาทาลาไปหมดละยายาตระกัดดีจีเด่นเนาะแต่พอเป็นยาเปลี่ยนตัวเนาะยาทำมาเดียกันจะไปฉีดเลยเฮ้ยยาส่วนกิเลสดาวตรงมาได้ปามันเหนียวละแต่สัญญาธรรมมันไม่แน่เนาะเฮ้ยยาเอ๋แต่นายเอ๋อุปะได้
ไปวันเล็กกิเลสดาวตัวมาเนาะตัวอเมียมาขอเลยไปเราขอเลยเมื่อที่มาเมื่อมาอเมดันเดินรูปไปอเมียลามูนีอเมียมาดียาวเลยไอ้รูปไปแต่ขณะนี้ยาพี่ยาหม่องเนี่ยมาติงกุดูเตียมาเดินรูปติงกุดูไปเลยไอ้เมียหม่องได้สิมาลามูนีเนี่ยเชิงหูถ้าเอาไว้จะขอละไอ้มาเชนเนี่ยหม่องได้ก็ไปเราขอเลยเอาไว้จะแม่แก่เนาะวิญญาณสังขารลงอ่ะตะแกไม่ရှိหูมหาสังขารลงอ่ะตะแกไม่ရှိสักาปัญญาตะแกไม่ရှိหูตะแกရှိเนี่ยอหมองฎัตกูกูษาผุถ่าล่ะไอ้มาရှင်เนี่ยอหมองฎัตกูกูษาผุล่ะแม่แก่เนาะปัญญาโนญาณุสาสังขารลงอ่ะตะแกไม่ရှိหูไอ้มาရှင်เนี่ยอลินฎัตกูกูษาผุถ่าล่ะได้แล้วมะล่ะญาณโนอลินสาจ้าอยู่แล้วมะล่ะโอเคยันว่าอลินสาอลินฎัตกูไปพระพุทธเจ้าเยติเนี่ยပြောเลยဆိုတော့ဒိဋ္ဌိသာဘုရားကြီးอ่ะအမောင်တတ်နဲ့ပတ်သက်လို့အဝိဇ္ဇာကို၎င်းလကွယ်တောဦးနေသူလို့စာလေးဆက်ပြီးတယ်လကွယ်ညာမမောင်ဘူးလား၎င်းရန်ဖြစ်နေမယ်ဘုံမောင်ဘူးလားရောက်နေတာတောဦးထဲမှာဆိုတော့မောင်မနေဘူးလားအဲမောင်ရင်ကိစ္စနာလမ်းပြောက်မနေဘူးလားဟုတ်တယ်အဲ့လိုတ attva တွေဟာတဲ့ကိုတွေးနေတဲ့အကုသိုလ်လည်းမသိကုသိုလ်လည်းမသိရှေ့ပါဆက်ပြီးမှမသိဘူးတဲ့လမ်းပြောက်တယ်နော်အစုံလမ်းရင်အဆန်လမ်းရင်နိဗ္ဗာန်လမ်းပြောက်နေတာတော့ပေါ့လားအဲ့တွေးနေတဲ့ဒီတွေးဟာဖြင့်ဘာမျိုးစီကြတယ်လဲအနက်ကမှဘလို့ကြိုးပေးမလို့ဆိုတာတိကောမသိတာတဲ့အဲ့ဒါအမောင်းခေါ်တာပေါ့နော်နိဗ္ဗာန်လမ်းလည်းသူမသိဘူးတဲ့နော်အဲ့အလင်းတက်ကတော့ဖျားပွင့်လို့ပေါ်တဲ့အလင်းပေါ့โอเคเนาะเสียไม่เยอะเลยนะอเด่นแต่ก็เลยตะคายอสวยพะยะซ้อมมาแล้วพุ่นยะใส่มาชินะอลิ้นโกปัญญาญานขอล่ะแล้วเยอะเนี่ยပြောล่ะบาโลกะมาอลิ้นแต่4မျိုးရှိတယ်ဘယ်မျိုးရှိတာလဲ4မျိုးနေရဲ့อลิ้นตาရဲ့อลิ้นมีရဲ့อลิ้นปัญญาอลิ้นပြောကြည့်ပါဦးအဲ့နေရလရဲ့မိရလူတိုင်းသိပါတယ်နော်အဲ့ပညာအလင်းဆိုတာကြတော့စိတ်မှရှင်တဲ့အလင်းတက်ကိုပြောတာတဲ့။အော်ပြီအဲ့အမောင်းတဲ့အလင်းဟာဘယ်ချိန်မှသူကပေါ်လာတယ်လို့သိဖို့လိုတာပေါ့နော်။အဲ့တော့စိတ်တဘောတရားဆိုတာဒီမှရမှာစိတ်တဘောတရားလည်းဘုရားပွဲမှာသိတာပါ။အဲ့စိတ်ကံတဘောတရားကမေတ္တာတစ်ခါအတွင်းမှာဂရေပေါင်းတသိန်းလို့ပြတယ်။ဘယ်လောက်တယ်လဲ။ကလေးပေါင်းတသိန်းရမခဲ့နော်အဲအဲ့ဒါဘုရားတို့ကအမှတ်တမဲ့နားထောင်ပြီးတော့တည်တူနဲ့မတိကြတာအဲဘုရားရှင်ရဲ့ဉာဏ်တော်ကြီးကိုယုံကြည်ရင်တရားတရားမှန်သွားရင်သောတာပန်ဖြစ်တယ်လို့ဆိုထားတယ်နော်အာလောကချုပ်ခန့်မှာပါပြီးသားတန်တရာဝေယောဂာကြီးကိုဘာနဲ့ကုမြောက်ရမလဲဘုရားဆိုတော့ရှင်ဘုရားမြတ်ရဲ့မိဘမှာအဖြေပါပဲဘုရားတတ်တာတရားပါလေယုံကြည်မှုလို့ခေါ်တယ်ဘယ်လိုခေါ်တော့အဲ့တော့ရမ်းယုံတာမဟုတ်ဘူးတဘာကြကြယုံရမှာနော်ယုံကြည်မှုဟာအမှန်အရေးကြီးတယ်လို့သိရပါတယ်အဲ့တော့ဒီဉာဏ်နဲ့ပညာအကြောင်းကိုတိဗုဒ္ဓစိတ်အကြောင်းဒီမှာဖြစ်မှာနော်အဲ့စိတ်အကြောင်းအခြေခံဘုရားဟောယုံကြည်ဖို့လိုပါတယ်မေတ္တာတစ်ခါအတွင်းနဲ့ဂရေပေါင်းတသိန်းပြန်ပြောပါဦးအာယုံလာလို့ကိုယ်ကိုပြန်စေရတယ်မိလင်းတဲ့ပညာမှရှိပါတယ်ရှင်ဘုရားတဲ့ရှင်ဘုရားကဘုရားရှင်ကိုမြင်ဘူးသလားလို့မေးပါတယ်နေပေါင်းမြောက်တာကြာဘုရားမရှိမှတွေ့တာဆိုတော့မမြင်ဘူးပါဘူးအမင်းကြီးမမြင်ဘူးလို့ဖြေတယ်အဲဘုရားမရှိဘူးပြောပေါ်တဲ့ရှိတာယုံလားလို့မေးတာပေါ့နော်တင်လဲပဲတင်းရဲ့အဘိုးရှင်မင်းကြီးမြင်ဘူးသလားလည်းမမြင်ဘူးတဲ့နော်မရှိဘူးပြောပေါ်တဲ့ရှိတာယုံလားဆိုတော့သူကသူစမ်းစစ်တယ်ရှိတယ်လို့ယုံကြည်လက်ခံထားတယ်မျက်စိနဲ့မြင်ဘူးလားအဲအဲ့ဒါတရားခေါ်တယ်ဘာလို့ယုံတာလဲဆိုတော့တက်တည်ခိုင်မာလို့ဘာလဲနိုင်စဉ်ပရမယတို့မိမတ္တဇာ၅ပါးတို့စတဲ့ဖြင့်တက်တည်ခိုင်မာတော့ချက်ရှိတယ်ယုံတာတယ်ယုံတာတယ်ပေါ့နော်မျက်စိနဲ့မြင်တာဟုတ်လား
ไอ้ใดบอกเว้ยเนี่ยปีกาโตมุชีได้จริงๆในแม่ผู้ริษัทเด็ดเพี้ยนไอ้ใครมาชีโตจะพยาชีได้ยงนาโบเอ้ยก็เปลี่ยนตรงแต่จันเนาะเพราะเราดูเรียนไม่เหมือนผู้ใดที่ยงจีมุนันเด็กขันธาปะการเคอโนธาเมยังเสด็จเมยเหมือนผู้ละชีได้ยงละเหมือนผู้ละ เราโยงนานเนาะบอกเล็กขันธ์ธาระเนาะอ๋อจะได้หกเดือนหรือเล็กขันธ์ธาระนั่งลงด้วยธาระอุตระดาเดียขวาละปุ๊บเอาไปละแต่ตัวไม่จ้าระดีเสร็จจะได้ดีไม่ใครนายโยงนานจะมาละปุ๊บมาเพียงเอ็งเนี่ยนะกูเวลุชินได้จีอาซีวายกูเทมีเดซีวายไม่จ้าเทมีเดวงเงินเนี่ยลุชินเอ็งเนี่ยกูเอ็งเนี่ยองค์ยักษ์ขยายเด้อ อภูรุพารังเงียบโยกูเดอะไรโยงล่ะไอ้เนี่ยไม่ใช่เอ็นสิว่าจะแบบโยราหูเราพ่อไงว่าอภาดูเล่ตัวตาตาเย็นเล็กตะแคงสุขะขนมกับมันมียาวเลยอภาไอ้เนี่ยพ่อมีบุญเลยมีบุญเลยนักการศึกษาที่ไหนมันมียาวเลยแต่ดีเลยไม่แข่งกันมันยากอยู่มาแล้วก็เก่าละ เออนี่มันก้องทำมันก้องเพียงเพียงเสียเสนียูสีหรือว่าเด็กพยาเสนียต้องมาตัวพิจิตรแต่แบบว่าปูโซว่าสุยเออก็เสนียต้องตัวพิจิตรพยาชิวพูดจิตรแต่ไม่ใช่จ้าอุลาเสนียูสีแต่เมียละยองละนั่นแค่ไหนพี่เออยองจีมุสัยยังจียังจียังจีเนาะเชื่อว่าสุยตัว มีดาวมาตะโกนสิได้นั่นรู้ทีวีจ้ามีมวยบีดามีวะมีโชว์เป็นยังไงล่ะอะไรอยู่สามมาได้สิได้เนาะเออโยมที่ปัญญาเสียไปยังไม่สิได้แต่ดาสุราพี่อะไรตอนเดิมมาพี่แม่ตอนดาสาอารามบุกแต่เดี๋ยวที่แต่ทางนั้นดาโพลีเนี่ยพยายามยันโอ้โยมจีดาพี่อะไรอะไรเนี่ย แต่กูเลยแกเสกแกเจเสกแกมียาบ้างมั้งล่ะอัดเว็บบอกนะเสกมีนามบุญเนาะเสกแกพ่อเลยดูที่เนี่ยอายุนาทีถ้าเสกก็มียาละมั่วพุ่งไม่ยันจันเนี่ยเราที่ชาติท่านน่าท้อเนาะเสกแกเจฮะเนี่ยไม่ต้องเด็กขาดเดี๋ยวมาคดีเด็ดเด้งสิเด้อหรือพี่อ๋อพยายามไม่สิเด้อปลุกแต่ตีมันอยู่ยันอยู่ในสิ่งกลางมาบ้างล่ะเขาแต่ยี่จีบ้าเลย อะไรนั่นเป็นเดือดตัวมีการไหมมาด้านดูพักขยะเลยมาที่ชาวพยาอยู่ตัวประมาณนี้บ้างไหมชาวอยู่มีจ่าเลยเช่นแบบนี้สิ่งจังสารพัดดามเชื่อหรือเช่นแบบพยาอันที่ชาวพยาเลยเป็นจิตวิญญาณเก่าหน่อยอะสัตว์ต่างๆเดินไปยิ้มมาว่าจีเดียวชาวอยู่จะชี้จุดขันธ์ท่าอีกอย่างหนึ่งเป็นเด็ก ปารีตลงสรุยะมีอาตังอาชิที่ลงอยู่ได้มาเลยพยาหรือชาวท่าหรือชาวยี่ยาพี่โอมีตัวพ่อจ่าลงสารเนี่ยลงเนี่ยด้วยมีแต่เนียมาสารเนี่ยลงเนี่ยมาสีแต่ตาเราดูได้ปกติเราอยากบอกเลยว่าเราชี้จุดมาจ่าเลยแต่แกเล็ดตัวละเนาะที่จะเอาของคุณได้สารเนี่ยพัฒนาแต่แกก็ไม่ติดอ่ะป่ะเขาอยากเราเชื่อเปล่า ที่ฟิลิปปินส์เนี่ยพ่อแม่ยังเป็นเทศกาลอุมาเปิดมาเลยไปลงเนี่ยมาเนี่ยเป็นเทศกาลด้วยเทศกาลเป็นเจียงเปียดเลยแต่งจีจ้าเลยพวกเราทีมาทำอยู่เนาะแต่ได้หนอสามารถทุกเทศกาลชีพีได้เลยเทศกาลมาเจียงงาเสียสาธุละพระเราชิดอะไรเช้าวันอะไรเราไงเป็นที่เราเรียนตัวละ เช้าวันไหนเราไหนเนี่ยอาจารย์งานจะสิเมียนุสัจจะเทียเอาขยับโยมไปไอเดียมาจากนี้เนี่ยไปเที่ยวมากรีบวัดนรกนาลิซาคงเนี่ยกว่าไอเดียนาลามินิได้เนี่ยเป็นดาวเด็กขามากรีดเต็งชีเดอไม่ชีเลยเถอะเพราะไอซาพระบิดาเนี่ยอยากเจรจาตาเรือนว่าพี่เบี้ยชุนเรือนว่าแล้วเนาะเตรียมมาดาเรือนว่าแล้วเพราะไอ้แบบไอเดียไม่เป็นยาฮอร์ละพอ ฮอร์ละช่วยอะไรเขาเนี่ยเนี่ยแต่มาพยายามจะมาพยายามจะโอ้เตรียมอยู่น่าเลยแต่พอ
ยังอ่างเนี่ยพยายามได้ด่าจีเนี่ยพยายามต้องแต่ด่าพออาจจะอาจจะแกไปน้าเลยตัวจ้าแล้วสิ่งเมียนเบี้ยวเนี่ยพอได้มาเลยไปเอาเมียนาดูยาเลยรอได้คันได้ยาเลยเขาจะได้ดีได้ไหมพามาทูยาวสุดว่าเช่นนั้นเลยช่วยแกน้ามาเลยอุปโภคอยากกงยาเดี๋ยวเช่นนั้นเลยแล้วบ้านยังมีไม่ยาจะเลี้ยงเบี้ยวต้องแต่ด่า เออเสียดมาส่งมาบุญเนี่ยกิจสัตว์ดูว่ามาเอาเมียเนี่ยแต่แพ้บุกอ่ะเปลี่ยนไปเดียวพอเอาเมียที่แพ้บุกอ่ะงานไปงานงานเจ็ดนะพามาเลยดูช้างานเจ็ดนะอันนั้นพอช้านี่ได้ฉีดที่ในงานมาไม่ผีเยอะแล้วปะพอไปมาดูเขาได้มาหอรุ่งอ่ะตัวขันยังงาบอ่ะเนาะที่ในงานมือได้กลิ่นดีๆโกยซีจ้ะก็เลยใช้มา เรนิบเยี่ยมมาสุดโปรยอยากการจูบไปคอยเนี่ยยี่สิบอะไรก็เผาตาการก้องเนี่ยคุยต่อมาเอเนี่ยชอเลยละอีโมฮามีเดียหรือพี่อะไรตัวรู้ยี่สิบอะไรพี่น้าบอกเลยอยากจะมีจีเนี่ยมีลงเลยอยากน้ำอะไรแต่มีลงเลยเนี่ยสวะแค่เช่นแบบอะไรป้าสุดแล้วประมาณตัวเองเลยตัวเดียวอันเลือดขาดอยากน้ำอะไรกูยังอยากเส้นอะไรบ้างอย่างนั้นสวะมันมีบุหรี่มีบุหรี่ทำมาเผาตา ในงานมาอเมริกาดีซะสุดแล้วก็เลยมาก็เลยมาเนี่ยมีกิริสัยธรรมะละก็เคยกูจ้องในบุกูดังเคยอีไปก็กูจ้องไปแค่ละตัวอีวงสเปรย์ชิมาเลยเคยมวยเนี่ยเคยจ่าแต่ช่วยมัวเคยจ่าจุยอะไรสักเรื่องเดียวตัวอีซ่าเนี่ยเคยมันมีบุหรี่แต่พอเนี่ยเอเนี่ยช่วยเนี่ยเคยอีวงทำเสือเพ่ปงพอรู้ยากมาแล้วตัวมันจะข้ามมาหมัดไม่ได้ไม่ชีรอปงพอว่ามาละ เราไม่อยากเลยไอ้เราเส้นน้ำมีเดียพยายามเสียนเดียวเขาเลยขาดใจเลยเรามาเดียวเขาเลยเรามาหูอุมาปีเด็กกันไม่เก่งเสียบางกูต่อทนลงเนี่ยเทวานเนี่ยน้อนเนี่ยตัวเนี่ยอุมาปีละเขาบอกนะไอ้เราเมียนบูดาอุมาปีละเราแต่พอเส้นน้ำมีเดียอ๋อเราเฮ้ยจังเลี้ยงเสียนเนี่ยอุมาปีละพ่อเนี่ยเด็กสมารุงอ่ะเส้นเดียกันเนี่ยมาเลี้ยงเสียนได้เนี่ยเสร็จปะเนาะ แต่งเรื่องอะไรจะตัวอะไรเมียบูธาเราเราพยายามตัวเปล่าแต่ไอ้เสรีใจเห็นก้องไหมหรือด้านดาวของชีวิตแต่ถ้าอุเชกว่าไอ้เสด็จเทวีเนี่ยเราเอาดอกไว้พยายามสุดอะไรเทวีไปเลยเนาะอะไรจีเอาเนาะเดี๋ยวจะน่าเหลืองดีจ้ะเนาะมีเล็บไปมีอะไรที่เสียมีไปได้ยังเนาะเสียมีที่มีทางไปได้ปะล่ะ เสียแต่ทำไปยากนะได้เนาะเท่าไรได้ได้ยากที่ไม่เล่นนะเท่ามาลองงานปีที่เลี้ยงสิบบาทเลยแต่ขาดเพี้ยแต่ขาดเล่นนะแต่ขาดเพี้ยแต่ขาดเล่นนะเนาะแต่อันที่เด็ดเพี้ยด่าบ้าเราคือว่าเสกกรรมเสียยิ่งเพี้ยบยามเองเราเพี้ยมาแล้ว ใช่ยิงเราเนี่ยคนเราบอกเนาะใช่เราเลยยัดตัวเลยอาซาทุเลยยัดตัวเลยเนี่ยใช่ยิงยัดยัดทำไม่ได้ปะของชีอุตเสมายัดทำไปไหมแกจะกลุ้งชาเอาเนาะอันเด็ดอาซาทุเราเนี่ยส่วนใหญ่มาบ้างมาละอาฮาวมีชีดีละยันลาบ้างมาละเดี๋ยวจะเล่นเนาะ ผมเนี่ยเจนเนี่ยเสียสุยเนี่ยปูมีอะไรมาพยาธิจีบ้านเนาะในเสียบีเราอยากทำบีมาจีบ้านแต่เมื่อสิ่งเนี่ยไม่โดนไม่โดนสุดท้ายเจ็บยาตัวเราเจ็บตัวจะอันเด็ดเด็ดสาธุเดือดเมื่อสิ่งเนี่ยมันมียาวละมียาเลยไอ้ที่ไอ้ใหญ่ตายอยู่รู้ยาที่จะได้ยังโน่นทันตีเด็กขอเลยแต่ผมมองเนี่ยต้องเสียใจเนาะมีรู้เลยยาตัวเรามาพยาธิจีบ้านเนาะในเสีย ในเส้นงานในเส้นเฉาในเส้นคนในเส้นเชนในเส้นคนต้องในเลยบีเนาะมีลงยามาดูเอาละแกเด็ดเด็ดสาธุได้มียาดีละแต่ตอนเชียร์อาการได้กันที่ทางเนาะแต่ฮะก็ในงานมีหกเดือนละเด็ดเด็ดสาธุได้มีเพียงนี้เดียวเอาไว้ละนั่นเลยบีเนาะอาห้องมียาเปล่าละบ้าบ้าละไอเด็ดแม่เด็ดไอไหนละตามบีเนาะ เออสิ่งกุหลาบดาวพอทว่าบอกดาวพยายามไล่นี่เนี่ยพยายามอะไรจีเอาเนาะ
nalong nai ma ga phai the ya sai ta nalong khong ne ku wa ta cha bo lai chou lai bo lai chou lai atit de sa thu de lu tu na le ya ma ta chain nong ja ro nisit tat de mya de nisit dai ga ta sat ga ma a chain 50 ba lo do a chain 50 no myan na sat de thin ya la di ma ja ro myet taw takha a twe ma ka de te tein ne ba lo de le ပေါ်မပြဘူးလားတစ္ဆက်ကံရေပြတ်တော်တက်ခတ်ပြန်ပြောပါအောင်တစ္ဆက်ကံရေပြတ်တော်တက်ခတ်အဲ့ဒါကသူသလားဆိုတော့မတူဘူးတဲ့တို့မြန်မာနိုင်ငံမှာဥပဒနာဆရာကြီးတယောက်ပေါ်ဘူးတဲ့ဥပဇင်းကိုတဲ့ဘယ်လိုလဲအမနာတော်လဲဆရာကြီးသူ့မှတ်တမ်းထဲမှာကြီးလိုက်တော့ပြတ်တော်တက်ခတ်ဒီတစ္ဆက်ကံရေ 28 ညနေရေအချိန်မှာဖရာညနေရေအချိန်မောင်းခရီးတသိန်းရှိတာဟုတ်တသိန်းချင်းရေနိုင်တယ်ဒါဖရာညနေရေအစွမ်းပဲဒါပေါ့လားဘယ်လိုပြန်မှန်းနဲ့မှမရေနိုင်ဘူးတဲ့ဒါဖရာအရာတစ်ချက်ပေါ်လိုက်ချိုးလိုက်အချိန်ဒီပြတော့တခါအဒီမှာခရီးတသိန်းရိုးတသိန်းမဟုတ်ဘူးနော်ခုဆယ်ရာထောင်ထောင်ဒိန်းတန်ခရီးကခရီးကလေးပေါင်းတသိန်းပြောလား အဲ့လောက်မြန်တာကိုဖရာကရေးနိုင်တယ်အဲ့ဒါဖရာရှင်ရဲ့အဓိကညာနယ်ဆိုအားပဲဟုတ်ပါလားဒါမြင်စိတ်ဟာလက်ခံနိုင်ပြီးအဟောင်းလားအတက်တက်လားနားလည်ပြီနော်ဒါလက်ခံနိုင်ပြီနော်ဒါတခုပြောအောင်နော်ဒီအတက်တက်စကားကလည်းပဲဘာတိတိစိတ်နဲ့ရှင်တည်တော့ကြောင့်ဤတဲ့ဖြစ်ရအားလုံးဟာပြီးပြီးသားဟာပြန်လာပါမလား ဒီမှာနေမတရားသဘောပေါက်တော့ပြီနားလည်မလားခင်ဗျားသားကတီးတဲ့အတိအခုရှိပါအောင်မလားအတိတ်တည်းပြောင်းသွားပြီလေအောင်းမလားတော့ဘူးနော်ဟောက်ပြီနောက်ဒုတိယမေကွန်တစ်ခုယုံနိုင်မယုံနိုင်ပေါ့နော်မေလုံးထဲမှာတော့ဝါရိုးတွေတွေ့ထားတာမြင်ရတယ်စက်ကလာတာပဲမြင်ရတယ်ဟုတ်လားဒီမှာကျတော့ခန္ဓာကိုယ်မှာလက်နဲ့စမ်းကြည့်ရိုးတွေ့ထားတာရှိလားမင်းဒီစိတ်ပြရလား စင်စားကြတာကြအထားလိုက်ဒီတိုင်းထားလိုက်လို့တာနော်ဘယ်ရတာလဲဆိုစင်စားကြတာနော်အဲ့ဒါမဖြေနိုင်ရင်တော့ဘုရားကိုယုံစရာအကြောင်းမရှိဘူးပေါ့ကြည့်ခန္ဓာအိမ်ကနှလုံးခုန်တာလည်းမရဘူးပိုက်ထည့်ရစားတာနော်စိတ်ပေါ်လည်းမရဘူးအတိတ်တည်းလာဘုရားလာလေလို့စင်စားပေါ့မနေ့ကတင်ခဲ့တဲ့ဝတ်သုံးပါးကြည့်နော်ပြည့်တဲ့ကံအရှိန်မကုန်မချင်းတဲ့အတိတ်တည်းဒီမှာပေါ်မှာ ရှင်ဟောသာဝါယူတဲ့ဘာသာမဟုတ်ဘူးလေအဲအဲ့ဒါဘုံဒီဘက်ခင်ကြတာပြလို့ကောင်းသွားပြီအန္တရာ2500ဒီဘက်မှာတဲ့တောတာပန်နေရာကောင်းရကျဲတဲ့ဘက်ကအများမဲလို့ရှေ့ဆရာမြတ်အမိရှိထားတာနော်သိပ္ပံပညာကတက်တည်ပြတာဘုံဒါအခုအိန္ဒိယပြည်ကနေလူကြီးရှိတော့ကသိပ္ပံပညာထွန်းကားလေးလေးဖျားဟောတရားမှန်ကန်ကြောင်းထောက်ခံပြီးသားဖြစ်လေလေတဲ့အခု ဖုန်းလေးတွေအလုံးကိုက်နိုင်ကြတယ်။အင်တာနက်ဖမ်းလို့မရဘူးလား။ရှေးတုန်းကအားကြောင်ပြောရင်အော်ကြမှာနော်။ခွန်ငွေရွှန်းဆိုဖုန်းလို့မမြင်ဘူး။နိုင်ငံရရောက်ဘူးတဲ့တခါကျတော့အဝေးရနေပြီးတော့နိုင်ငံခြားမှာကားပေါ်ကနေပြီးတော့ဖုန်းပြောရတဲ့ဆိုတော့မယုံတော့မယုံနိုင်ဘူးလေ။ဥက္ကရာကအင်တာနက်ဖမ်းလို့တော့မရဘူးလား။ကဲကောင်းပြီ။တရားထိုင်နေရင်လည်းမြန်မာနိုင်ငံမှာဒီလိုဆရာဖျားကြီးတို့တရားဟောတာ
ถ้าจู่ว่าไม่ชิวเดี๋ยวเวลาเด็ดเด็ดหอดาดีมาลาวละจู่ป่าละป่าวเว้นในเดนเนาะเท้าชาวลานี่เลยเสด็จไม่ชิวละเอ๊ะน่าจะยุ่งเนาะไปนี่นั่นแหละมั้งนะเอ๊ะลุยฮะเป็นลูกกายมิวเล่หรือมีแต่ขามาพระเจ้าจีมีดอกเช็ดแต่จ่าเลยเตมาสูเลยตาหลานนี่จุ้ยบีซาโกยวันตาเลย นี่มันก็ยังเสียดีไปเลยกูไปเลยที่จังนี่ต้องไปวันตาจ่าเลยเอาไว้ละก็เดี๋ยวชอเล่เดี๋ยวมาเทคกันเนี่ยประเภทว่าเลยเนี่ยตีมาสู้ทายามาสู้เนี่ยมีแต่แบบยาวละไอ้การเนี่ยเท่าแบบนี้การละแปดลงตีลูกกูไม่ยาเท่าบอกละไอ้ตัวเนี้ยแต่เด็กจะเล่นอะไรจ้าอะไรเนาะปุ๊บมาช่องนู้นไม่ยาวเท่าบอกละเสียกูเลยไม่ยาว
พราะญามาอุมาทุกข์ปาฏิหูเลยแต่การเนี่ยตัวใช้มีเนี่ยมาตอนนี้มาช่วยเรื่องนี้ในงานญาติดูตัวละไอ้เรื่องเนี่ยวันนี้เช่นแต่ต้องไปมีวันใหญ่อาจจะช่วยห้องเนี่ยมาปนเนาะไอ้ช่วยตัวใช้เนี่ยไอ้ด้านอยู่วันใหญ่ละตู้เลยจะมาเป็นพอมาด้านนั้นเพื่อจะจดตัวอย่าเปลี่ยนจากไปเนาะปีบีบยาปีเตวาละมันได้พออยู่ว่าเลยคือแต่จะได้ยินท่าจะไอ้แต่การพาลูกเรียนสูงเลยช่วยดีแพ้พายาวนะทางเจ้าเซนทาระไอ้ปีอโต้ยืนอยู่ในเซนทาระแค่การวันไหนจูบยาอีปีบยาดีแต่ก่อนยาตัวเองวันตายไอ้ลุงเนี่ยแต่มือหลาละแล้วตัดดีมาเกยุงละเกยทาระพอไอ้มือที่จะตุนนาการเป็นนี่พระธรรมเจ้าตัดดีอย่างละเมคนเอเย่คนด้วยดูแลจูบีแต่แกคนนั้นไม่จ่ายอะไรเปล่าจะตัวยาพอปิ้วจ่ายยาบินตีมาละแกเชิงใจสองดวงยาละนั่นแหละมิถะแต่ไม่ดูไทยในเนี่ยในโลกนอกสัจจิคงมันได้บุญละไปได้อาซาละเนาะผู้ที่คงลงมาไม่อยากเตี้ยแย่เลยเตี้ยมาบ่เออดูเรียกแม่นางกู้ตัวมีละแฟนดาวได้ชี้แจงมาแล้วจีเจนเนี่ยสักอย่างแค่ไหนกันทักแฟนดีกันแล้วเตี้ยลุ่มไม่อยากบุญแจ้งแม่เนี่ยอันนี้ลายบุษย์ชุบพยาหัวใจลุจจาระเนาะงานเรียบร้อยลุจจาระเตี้ยเป็นเนื้อใส่จาระเจ้านี่เศร้าใจไม่รู้จักละแต่ได้เชื่อเจ้านี่พอได้แล้วมั้งละทักแบบนั้นไปเนาะอีบิทามีเนี่ยได้เด็กสาธุราหาการเชื่อเจ้าสารและขันในละได้ใจไปเนาะข่าวไปนั่นแปลว่าไอ้พี่คนนี้เนี่ยมันติดบุญได้ดูขอเลยละไอ้แม่สุราไอ้แม่พี่คนนี้แม่ตาไอ้แม่พี่คนนี้บุญมาเชื่อน้องแม่ตาเนาะไอ้เด็กแก่พี่คนนี้แม่เดียละแม่ตัวเนาะอายุไม่ติดบุญปุ๋ยได้ก็อายุไม่ติดบุญเพราะว่าบางเองก็ต้องขอเลยเนี่ยเพราะว่าบางถ้าจะมาเป็นเชื้อราพี่ดูประธานเดินนำมาดูมาเลยอย่างนั้นเนาะเชื่อใจก็ชดน้องสิมาลายตีก็มาบ่เอาละเพราะว่ามันเดียวเสร็จไปแต่ตัวเลยอันนี้เดี๋ยวสาธุไปแต่ตัวเลยกูปุ๋ยได้ลูกขอละอย่างนั้นไอ้พี่คนนี้ก็ตีแล้วตีตัวละตีบุญเนาะอันเดียดสาธุนี่เนี่ยอายุไม่ตีบุษราหกละแกเล็กขนาดไหนละแกยงจิ้มนำมาตรงยาตัวนี้เนาะแกตีด่าตัวเนาะตีด่าเนี่ยเส้นมันจะแตกเอาเนี่ยตีเดียดวายชาวบ้านสี่เนี่ยสุดว่าเอาหนังเนี่ยเส้นไปทักจี้ยามาด้วยอันยิ่งมันเลวเลยแบบนี้ละกูน่าเป็นเนี่ยด้วยเดียยังเราหน้ามาลีกันขันลีกันมันยาแบบอปองานวันนี้ยาแบบอะไรอปองานเนาะบาลีบาลีมีหรออบูรัตเตละละบาโกนั่นมาละกระสีเดียวกระสีเดียวเลยไม่ต้องตะขับมากระดิ่งง้าลองนุเปียสีนี่ได้พอเราเดินเลยกระดิ่งก็เลยกระดิ่งอู้เวลาทางเลยเนี่ยจริงเดียวเราดูจีละเอลามาละปูละมาละพอมาแต่ไม่มีไหนเนี่ยยกกระติ๊ดติ๊ดเดียวสานามันจะเอาปองไว้หรออบูรัตพัดดาบอะไรเตละนั่นแหละมาละแต่ละปีเรามาขันนี่นี่การนี่สู้กูพิจารณาสู้มาละตัวเจ้าเรียนไปก่อนชัดตัวลงไปข้ามห้องนั่นด้านย้อนสีเลยพิจารณาไงมาดีเอ๋ได้มาบูรณาการแก่ท่านท่านก็เพื่อเดลี่ยาเอ๋มาลาบูมาละแต่แต่มีเอวิดาดุยาขันโตต้องมาดีกูนั่งกับพิจารณาลุติยาเลยแต่ตีแบบปัญญาชนิดมันนั่นตัวว่าเลยนี่การสู้กุมดานเนี่ยตัวที่เราไปเดาปงนี่พิจารณาจีเอาเนาะก็บอกนี่ล่ะตุ๊มยาจองล่ะกูจองล่ะครับอมันได้ดีเราปฏิโลยัตถาพุทธญาณลูกขอเลยยัตถาพุทธญาณเนาะติก็ติอ่ะมาในปัญญาของอปุระบาเนี่ยตุ้ยหาอันนี้อ่ะสุขกับเนี่ยตุ้ยติตั้งเนี่ยตุ้ยธรรมฐานเนาะเอมาอซาเล่ในเนี่ยนี่อ่ะมาทุกโลงเล่ตาตุ๊ดติติญาณนี่ก็ปุ้งปะท่าละจิปฏิได้เนี่ยมายะอติก็อซาตุอหังตุ้ยติเตยว่าล่ะปะเนาะแต่เจนี่ได้ทาแก่เนาะได้ๆเดียวเวลาวงนี้จิบอ่ะไอ้ญาเวอบอกันเวลาเรอบูระบาเรตุยดิเนาะแบบเช่นเนี่ยออกจิ๊ดเลยแต่ขามาอสุขก็ผัดตั้งตัวอ่ะนี่เนี่ยอย่างเปียงว่าแหละปะเนาะตั้งเนี่ยตุยผัดว่าเลย
ပြီးတော့မှတခါဘယ်ဘယ်ခါမှပြောင်းဝင်တာညစ်လိုက်လို့ရှိရင်ကိုယ်နဲ့ပြန်သွားတာပါတဲ့အဲ့လိုသွားနေရတဲ့အခါတဲ့ဒီတကားလေးတွေအဆုရှင်ခေါ်တဲ့တကားလေးလွတ်လွတ်လာလာလို့တည်ရတယ်နှစ်ဖက်ဆုံးရှိတယ်အောက်ကညစ်လိုက်ရင်ဒီဟာပိတ်တယ်ဒီဟာပွင့်တယ်ဒီပါအဘိအပွင့်ဒီပါနှစ်ဖက်ဆုံးเนาะဒီဟာပိတ်ဒီဟာအပွင့် အမှန်စမ်းရသွားဖွဲ့ထားတဲ့ခန္ဓာအိမ်လို့ဘုရားတော်ပြောယူရပါတယ်။ဘာဖြစ်ထားလို့ရှိရင်ဒီကအကညင်ဒီကပြည်ဒီကပေါ်နဲ့အပွားဖြစ်လိုက်ရင်ဒီကပေါ်နဲ့ဒီကပိတ်တယ်နော်တွေ့တယ်နော်။အာမင်။ဒါမှရိတ်ခင်းနေရိတ်ခင်းနေအစကုန်ဖြတ်တယ်ပြန်လဲတွေ့ရကိုပို့စကလုံးနှံပို့တာ။ဒီပါ။ ဆန်းကျင်တယ်နော်ကွက်တာပေါ့ငါညလိုက်ရိတ်ခင်းရိတ်တဲ့ဒီကလိုအနှံပြတာပဲလို့မှတ်တတ်ရမယ်ရပြီနော်အဲ့ဒါပြန်ပြေးလိုက်တော့ဒါဘွားလွဲကူကောက်ချောင်းပုံလေးနဲ့ပြတာပါကိုယ်နဲ့ပြန်နေသွေးဒီညာပဲအပေါ်ကန်ကနေအကူဆဲလာဘာတယ်လာလဲအပူထက်ပြီးအစုတ်ကိုပြတ်တန်းနေအပူဆုံးရတယ်နော်ဆိုပြီးတော့မှတ်တခါအခန်းတော်ကဒီလေးကိုပြန်သွားကိုယ်နဲ့ပြန်သွားတာပေါ့ အဲ့အသွားချင်းအပြင်ဘာအကျိုးရှိလဲဆိုတော့မပုတ်အောင်သူကလက်ပြတာပါဖြင့်ဆက်လက်တော့လို့တွေးရောနေပြိတ်သွားတယ်ဆိုရင်ခြေတော့ကပုတ်သွားတယ်တချောင်းလေးကိုကျိုးချီထားတိုင်ညိုမဲ့ပုတ်လာတာပဲဟုတ်လားမပုတ်သွားအောင်ရဲ့တဲ့ပြင်ရတာလေနားလည်မလားကောင်းပြီနော်စိတ်မိတဲ့နေရာကတဲ့နှောင်းသားရဲ့အဖျားပိုင်းအနေငယ်တော့တွေးနိုင်မိတယ်ဆိုဒီအခန်းဖြစ်နေ လက်စက်တက်ကတဲ့ဖြစ်တော့ကြအတိတ်တက်မှတ်ရမယ်ပြည့်တဲ့အခါအချိန်ကမရှိရင်မှီမနေဘူးလားအချိန်ကမျက်တော်တစ်ခန်းနဲ့ခရီးဘလောက်လဲတသိရပြီနော်ကဲအုံနောက်နဲ့တွေ့အသွားပြန်ဆက်သွားမရှိဘူးလားရှိတယ်မှတ်ခဲ့နော်ဆက်သူရသွားပြီကဲအုံနောက်ကတည်းကအာရုံကြိုးတွေကသွားအောင်နော်ပေါ်ဒီပဲကြည့်အောင် ဒီအောင်ကျော်ရဲ့တိဆောက်ပုံကအုံတော်ထွက်လာတာပါအောင်ကျော်မကြီးကတော့ခံရမှာလေအကာပါတဲ့အနှစ်ထူရဲ့အထက်မှာစီးပြီးပြေးနေတာအယိုးစင်တဲ့ခါတော့အပေါက်ကနေတန်းစီပြီးတော့ပြုံးလို့ပဲအောက်ဆင်းသွားတာပြီးတော့မှဆိုင်ရာဆိုင်ရာအပေါက်ကနေတကူလုံးအနှံ့ကိုဆက်သွဲထားတယ်လို့သိပ္ပံလောကပုံတောင်းထုတ်ပေးထားတာအဲဘုရားမြေနာမှုတဲ့အာယုန်သိစရာ ဒါရအောင်ကျော်အဖျားကိုပြောတာလို့သိရတယ်ဒါလည်းဆက်စစ်ကတုတ်တန်နာရင်းနဲ့မှသဘောပေါက်တာပါမိန်းကောင်းဆိုတာဖျားကြီးမင်းကဒါပေမဲ့အကြောင်းကြည့်ရခဲ့ပြီနော်မိကစားပြီးမှအမတန်းကိုကြောက်ရင်လည်းဆရာတော်ဖျားကြီးဆက်စစ်ကတုတ်တန်ဟောတဲ့အခါမှာဒါရချောက်ပတ်နဲ့ပတ်သက်လို့အမေးရှိပါတယ်အားလုံးသိတာမျက်စိနားနှာခေါင်းရှာကိုယ်စိတ် အဲ့ဒါတိတာကနာမည်ရတာနာမည်ကိုအလို့ရတာခေါ်တယ်တကယ်တော့ဒွါရချောက်ပါဒီစောက်ပုံကိုတိမှာအတိမှန်လို့ခေါ်တယ်နော်ခင်ဗျားတို့ရထားတာဗျာတဲ့မယင်းခင်ရှမ်းဖုန်ကြီးအိကတုံကိုရတဲ့တူနေတယ်လို့ရောက်ရရှိစရာတော့ဖောက်တယ်ခုနေမေးလိုက်ရင်မျက်စိနားနှာခေါင်းရှာကိုယ်စိတ်အလို့ရတာနော်ရှမ်းဖုန်ကြီးအိုကြီးကလည်းပဲငါပိဋကတုံကိုရပြီလို့ ပညာတော့ရွာပညာတယ်ပြလင်းမတင်တယ်အဲပြီးတော့လိုက်ဆိုတဲ့တုတ်တန်ရဲ့ဝိနည်းရဲ့ပြီးတယ်မှာဆိုဆင်းသွားရောတယ်နာမည်ရတာပေါ့နော်ကိုယ်လည်းပဲမျက်စိနားနှာခေါင်းရှာကိုယ်စိတ်မလုံးလောက်ဘူးလေအဲ့ဒါနောက်ရှောင်းဝိပိဋကတော်နဲ့တူနေပြီတဲ့နော်အမှန်တော့ဟာမျက်စိအတွင်းမှာအကြည့်ဒါလေးရှိတာကိုပြောတာ တိုင်းရဲ့ဥကောင်းလို့ပဲရှိတယ်ရတာတော့အဲ့တော့ခွဲစီကြည့်တော့အောင်ရောအဖျားအဆုံးပိုင်းနေပြောနေတာဖြစ်နေတယ်အဲ့ဒါတည်းမမြဲဘူးတဲ့သူကအတိတ်အစားထိုးနေတာမှတ်ထားသွေးနဲ့သူပြန်ပြီးတော့ဒီညပတ်ပတ်လည်းမရှိနေတာနော်အဲ့တော့ရတော့ဟိုကဗရမ्यास နဲ့ဥမာပေးတယ်ဥမာဗရမ्यास ဆိုရင်များတဲ့တကယ်ဇွဲလေးကအယောင်တောက်တာတပည့်တလုံးလုံးပြန့်နေအပြင်ခေါင်းနဲ့ဥထာခေါင်းတွေပါ
นี่ยล่ะอะไรตัวเนาะพี่อันนั้นนี่ล่ะจีด้าชีเดือดสูดาเอาเยอะแยะพี่อาสมัยพี่นี่เลยเราบอกนะไอ้ข้าช่วยเอาเยอะแยะน้ำมาตัวส่งแต่เด็กน้าได้มาเนี่ยเด็กส่งก็ประมาณนั้นว่าอภัยเลี้ยงชีเด็กอภัยเลี้ยงดีเด็กอภัยอะไรดีเด็กแต่แกหกเด็กชีนี่แหละมาเนาะนาตะข้าวมาเลยสิขวานแต่หน้าจีด้าชีเด็กสุดเอาเยอะส่งแต่เด็กเนี่ยแต่แกสิขวานเนี่ยดูนี่นั่งชาวมาเลยเว้ยยายท่านน่ะจีใจสีเลยสุดชาวพี่จีรู้ผู้ดีเลยฮะอากาศเต็มเนี่ยพอเอาไว้เพื่อนเองเลยกูนั่งจะรอเอาเยอะไม่เยอะเด็กเนี่ยฉันท่าละแต่เป็นเด็ดเด็ดสีเลยเย้อีพี่อาชอบเลยเด็ดยอดจีบเอาแค่นั้นเนี่ยกูชี้เลยสุดพี่อาคนเนี่ยใกล้กว่าพี่แต่พอทุกคนยังติดขันนี่หลายจีอาละแค่แค่จีรู้เมลมาสวยเอาเยอะเสร็จเนี่ยเรียดที่แก่กูเมลวาลิพิษนี่นะไปมาตัวนี้ดูเปลี่ยนแน่นี่นะเอ็มพิษสีติดเป็นพิษสีจี้เลยค่ะมาแต่เป็นอารมณ์อะไรอย่าเท่าหัวเราอย่าละอย่าดิโอเคเนาะอาการได้การเลยมาเปลี่ยนเด็ดเด็ดสาธุประโยชน์นี่นะที่บางเรากำมาเมตตาบริสุทธิ์ขออะไรห้องเด็กเปลี่ยนอะไรละแม่ไม่ได้ขันนี่อะนั่นแหละมันนะมันมีอยู่เนาะพยายามเราจะยินไหนเนี่ยเป็นเราเด็กขาดดวงไว้กระดิ่งงาเราโน่นเนี่ยมาแค่เนาะกระดิ่งเราเลยงาเราเนาะแต่เมื่อที่เนี่ยมีอะไรดีอะไรเนี่ยใครรู้ยาเนี่ยเปลี่ยนอาการมาอยู่รู้ไว้แต่ทุกสิ่งด้วยเนี่ยมาจะได้เอาเงินเนี่ยทิ้งท่าเนี่ยมันไม่รู้สิ่งอัตติอัตติมันไม่รู้สิ่งเป็นเกี่ยวกับเรื่องไอ้มันรู้ดอกมาป่าวเล็บไปรู้ยาอะไรอ๋อเจ้านั้นยันยันลาจาบิเป็นมาเสียว่าที่มาจาดีมาจาเนาะอาเจียนเจริญเลยจะได้เอาโยนิสิบาเสียมาเนาะนาดีเลี้ยงยี่เดียมามันรู้เนี่ยเอาโยอพยาจาเนี่ยมาอายุเดชะสิเนี่ยอายุเดชะเสียมันรู้เนี่ยกาจามาอายุเดชะสิเนี่ยอายุเดชะสิบาอายุเป็นเดชะเลยเดชะสิเนาะแต่ในเบเนเองเนี่ยจีเนี่ยเลี้ยงได้เดี๋ยวเวลาพิจารณาสู้ว่าเราก็ตัวจ๋าละอะไรเส้นไลน์ดูขอเลยเส้นแดงดูขอเลยอายุเลยขอเลยเนาะอาการนั้นจะเจ็บอยู่นี่เลยเราไม่จ๋าเลยไอ้เบี้ยนี่ตีแบบละแม่เนี่ยยามละอาการน่ะแต่แกคุยได้ยินว่าเมื่อไหร่เบี้ยนี่เพี้ยนเลยเอาโยเสร็จท่าเลยดูแลไม่มีอู้ได้ไม่ต้องตะขมากระดิ่งงาเราเนาะใช่กะเกรดเด็ดเด่นนู่นเนาะมาแก่แล้วอาจารย์ไล่แกเซนหรือเปล่าเส้นตอนยิ้มหัวเราะละอาจารย์ไล่มาเส้นก็สิ่งปอกไปยักแคบกว่าละแต่มาลองนอนอาบไปก็ต่อยกได้ที่เราลองนี่นี่ไอ้เบี้ยนี่ตีแบบมาละนั่นแหละเนาะการนั่งมาดูนักข่าวเอาย้อนสุวิยาอันนั้นที่อันนี้อะไรที่แกใช้ขวานดูนี่ละดูยาเลยไอ้อัลมาอ่อนอ่ะเป็นพระยาศิษย์บริบาลมันยานอยู่เนี่ยคอยสิบปีแล้วหอดหาราคุณเนี่ยบ้องเราท่องไงชอบใจจ่อแม่นีบียิ่งเราไม่เอาแม่นีบีเนาะอันนั้นได้ส่วนเลยถึงไงเราได้ดอกมาป่าวาวลาได้ผิวปะเนาะพระยาพ่อเปลี่ยนเปลี่ยนสีเลยยุ่งที่เราเล่านี่นี่ได้ผิวนี่นี่ไอ้ผิวเองอันนั้นตีบาปมาละตีบุญยามันเนาะเอกาชาเสียอะไรก็มายาวแต่ไหนชีเดียวช่วยอัตตาเสียเนี่ยยิ่งชาแล้วไม่งั้นทำยังอะไรไม่อยู่ปาลิมุยาชาวในเบปาร์เลยอะไรแม่เนาะอะไรก็มาไม่ใช่บ้างชาวมาพูดเลยไม่ยากใช่บ้างเลยแต่พี่เด็กก็พูดคุยปาร์มาเลยอากาศเย็นเนี่ยบัวเอาไว้อากาศเย็นเนี่ยบัวเอาไว้เนาะเอาโยนเลยเสร็จแล้วแต่แกจะไปเดือดดุนี่นั่นด้วยอะไรแกพยายามแม่มันอยู่นะแกอยากจะจะจะรอช่วยอะไรเนี่ยจิ๊กเฉยเลยก็บอกได้ถ้าดูบอกยี่ก็ขอละมาละถ้าอยู่ละเว้ยเราแบ่งแกถ้าอยู่เลยยุคที่เรานี้นี่ไอ้บอกตีแบบมาละตีจานะเนาะแกก้าบตาละดูกลุ่นอันนั้นมาเว้ยเราพ่อเบียร์นี่นี่แกเส้นทางจะไอ้บอกตีแบบมาละทำไปแกแต่เบียร์ตัวยาชาวบ้านมามันนอนเลยบีบตัวบีเนาะเมื่อสิ
นะนักข่าวชาคุสิ่งแรกป่าพี่เนาะอารมณ์เพียงในไม้ด้วยชาวบ้านมาพยายามเผาเปลี่ยนในเพียงตัวเจ้าอาการเทิดตัดดรอปปาจ่าละป่าวกูมาเลยมาเปลี่ยนเผาเปลี่ยนเราเนี่ยไม่ใช่เนาะอย่าไปเนาะกาวมีตีด่าเลยตัวเนาะนานออกมาเปลี่ยนนั่นมาบ่อเลยอดีตเลยตัวเนาะแต่ด้วยชาวบ้านอย่าพี่อดีตเพียงตัดเลยตัวมันก็มางาบ่เนาะยงจิ้มมันก็มางา อันนี้เดี๋ยวพ่อพยายามเปลี่ยนสิ่งที่สาธุนี่เนี่ยการได้กูอาจารย์แรงใจไปไอ้พี่เนี่ยที่บ้านมาละโน้ตมาสิ่งที่เช่นบุญงานพี่อยากไปดูลาลาหรือพยายามไม่ใช่แต่แค่จะไปแบบนี้ลาบ้ามีลาวนะยกน้ำบ้างลาวน้อยแบบนี้ไอ้เรามาตีเนี่ยตัวบุรีปอลาเนี่ยอันนั้นพยายามมาปีเนี่ยนั่นมีแต่มีว่าก้องเงินมาเลี้ยงสิบเจ็ดตัวไป ก้องเงินมาไม่มีในนี้เอไอเปล่าแต่แค่นี้พอไม่มียาเปล่ามาตัวละไอ้แกดูหรือพยายามมาปีเนี่ยนั่นเดี๋ยวมีว่าเจ้าแค่นั้นลงไอ้ท่าเนี่ยเจ้าแค่นั้นมาทำมิชิละสิบอันไหนใครเล็กแค่นั้นมาลองละปีเชื่อใจมาแล้วเปล่าตัวมาละไอ้ใจแม่เถอะเขาบอกละไอ้ละมันนายมีนาไอ้ดูเต็งไอ้แค่คลิปมา อย่าพูดอย่าพี่จ๋าที่สิ่งใดที่สิ่งใดพี่จ๋าเป็นลาบ้าหนาวพี่อาเต้ดีมีนาถ้าบอกแล้วมันเล็กแค่ไหนที่พี่ไปเกี่ยวเชื่อเสียมาแล้วพี่ก็มาแล้วที่ไหนเช่นอ่ะอ่างละเต็ดละแต่ที่ไหนตัวอ่างละเต็ดละก็นึกว่าที่ไหนกูติดใจตัวเดียละโอ้ชิ้นเชียงเลยไม่ชอบเปล่าเนาะยกอะไรเต็ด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 เป้ามองลองมาพี่ก็พี่ก็งงนะพี่ส่งมาแล้วเลยพี่ลาบ้าแล้วมั้งละ แต่พี่เปียดเท้ามาทัชทัชชาเสียมาดูหอบแต่ว่ามันดีพี่ทวนนี่นั่นแหละพี่เนาะที่เชื่อมาบอกว่าป้องสัตว์ได้เดี๋ยวพี่อ่ะนั่นไม่เบี้ยวไอ้มันนั่นไม่เบี้ยวมาเลยพยองเกี่ยมสิ่งเล็กของยาละไปสิ่งเดียวเช่นมาอ่ะไอ้แม่เนี่ยเจนี่เดี๋ยวเชื่อของพี่อ่ะไปนะสุดว่าบ้ามาละเส้นละพอไอ้มาพูดรู้ ดีอายุสี่ยาอายุอภิยาอายุเด็กเด็กเนี่ยหูเนี่ยเช่นแม่ดีอายุย่าเอาสิ่งต่อเด็กโดนไปละเสนาเต็งคาระเต็งคาระตัวคอยนั่นดีอายุเนี่ยย่าละคันดาละเวรนาเนี่ยดีอายุมาดาละเตียนยาที่ดวงสิ่งต่อไปละเต็งคาระเป็นเพียดีอาวุญเนี่ยเสกเสด็จเก่งยุคเก่าเป้าหลงที่เด็กตัวพ่อปอละพยายามเสียเป็นชาปีละ สุดเจ้าที่มาเจ้าเลยไหมเนาะในเน็ตเขตแต่ใช้เสด็จในเดียมันในเกี่ยวกับแควลุไม่ยากแต่แควสิไม่ชิวแต่เดียมองพอแล้วเนาะแต่ดีท้ายจับวะเดี๋ยวเดียมองตาพอแล้วเนาะเดียมองเดียมองเลยฮะเดี๋ยวเราพยายาม ที่เราพยายามที่จะมาบาร์เรบารีดิวจะมาเนี่ยมาลุนฮาร์เลยเอาไม่ใช่แล้วเนาะในเส้นเสด็จเนี่ยตัวเลี้ยงมีสิบบาทเลยไปเลยพันกี่บาทดูดอกมียาดูดอกที่เชนดูดอกชุบเชนดอกเมจิดอกเมจิยามเยาว์บ่าว แค่เราไม่เอาเนาะอีรายชื่อเอาละเอาได้เดี๋ยวนี้มาลามีรายได้ตุ้มมีเลยเอาตัวคนแรกไว้มีเจ้าสาจาระที่เราเสียสละไปเลยเวน่าเอาอย่างนั้นขนาดเลยที่นี้มาได้เลยเป็นเพียงที่จะเอาเงินเนี่ยตัวเราเอาอยู่ตัวเอาอยู่ถ้าพี่ตัวพี่เล็กนั้นสุดป่าตัวพี่แต่เวสีสวยมาละมาละได้ยังละ ได้ยังไงเนาะแต่มีที่ยังช่วยเหลือบุคคลมาพูดเงี้ยมาแล้วเนี่ยดูยินดูไหมเวรเนคขันนะสามารถตั้งแต่นี้มาจ้าเราอยู่เบคขันนะเวรเนคขันนะติญญาขันนะติงคาเรขันนะวุญญาเนคขันนะแต่ตั้งแต่นี้ขอเลย
ပြန်ကျဲတဲ့ဘန်းဝင်လေးတွေကျိုးနေတည်သူပဲအကန့်လိုက်အကန့်လိုက်ကြီးရတာနော်မိဒီမှာကြတော့တပေါင်းနဲ့ဖြစ်တောင်းနဲ့ချုပ်အဲ့ဒါမျက်စိတက်တက်တာအဲ့တော့တရားထိုင်တဲ့ခါဘုန်းငယ်တို့ကဖောက်ပြန်တာယုံကြည်ပဲနာရကျင်တာဝေနာလိုက်မှတ်တာတင်ညာပြုပြနာတင်ခါလားစိတ်ကဝင်ရင်တို့တပေါင်းစီထင်ထားတယ်အဲ့လိုမထင်ကြဘူးလားအဲ့ဒါအမှား ယုံကြည်မှုလွယ်မှန်းနေသဒ္ဒဗညာဟုတ်ပါမလားဒီပေါ်အဲ့ဆာမာတာပြရမှာနော်ဝေဒနာတတ်တတ်ထင်ထားတယ်တင်ညာလိမ့်မတယ်ထင်လို့ထင်အဲ့ဒါဘာကြောင့်လဲဆိုတော့တဲ့ပိကစာပြူပယ်ထားလို့အဲ့ဒါပယ်တာလဲဆရာကြီးကပြင့်မတယ်မှာဘူးတဲ့စာဖတ်မှားတာပါတဲ့ကာလမတုတ်တံမှာမာဆယ်ချက်မလိုက်နိုင်တင်တာဘုရားဟောတဲ့အခါတင်တို့ရဲ့ ပိဋကမှာပါတယ်မယုံနဲ့ကိုရိမယုံလို့ဘုရားဟောတာပိဋကစကားသုံးလိုက်တိုင်းနဲ့ပိဋကသုံးပုံထင်နေကြတာပိဋကစကားလုံးကိုဘုရားကမသိတာတမန်ဆရာကြီးပြန်ပါတာပြန်တာပိဋကဆိုတာတိုက်ရိုက်အားဖြင့်ချင်းတောင်းကိုခေါ်တာတဲ့ကျိန်တို့ဘာလို့ချင်းတောင်းလို့ပြောတာတဲ့ဘယ်လိုမျိုးဖြစ်ဖြစ်ကုစားပေတွေကိုဘာဖြစ်လူမှုရေးစာပေ ကျမ်းမရေးစာပေတို့အကန့်လေပုံမထားဘူးလားဟုတ်တယ်တမိုင်းစာပေစိုက်ပုံထားတာမလားတောင်းထဲမှာထည့်ပုံလို့အကန့်လေပုံထားရင်ပိဋကခေါ်တာပဲအဲဒါကလည်းမရွာသားများရင်ပိဋကကိုပြောတာဟုတ်ပါလားပိဋကသုံးပုံပြောတာမှောက်ဘူးအဲ့ဒါမှာအကောင့်လဲပြီးတော့ပိဋကသုံးပုံစာပတ်စရာမလိုဘူးခန္ဓာပြောလိမ့်မယ်လုတ်ပလိုက်တော့လွဲကုန်တာပေါ့ဟုတ်ပါလားစတတ်စရာမလိုခန္ဓာကြီးခန္ဓာပြောလိမ့်မယ်ဆိုတော့ လုံးလုံးမှားပါလားပေါ့နည်းလည်းမလားဆရာကြီးအစိမ်မကောင်းကြဘူးเนาะအဲအနန္တမထေရဘုရားမှာတော့မူလာကငါဘုရားကိုစားပိဋကသုံးပုံထားခဲ့တယ်တဲ့အဲ့ဒါဘုရားကိုစားအဲ့ဒါပဲမှားသွားမှာပေါ့တော့ပါလားတောင်းမလို့ဆရာကြီးကအခုပြီးမှတင်တဲ့နေ့ဒီမှာတင်မနေဘူးလားဟိုတည်းဖြတ်နာအရေးကြီးလို့တင်ပြနေတာเนาะဘယ်လိုမရအောင်ဒါဘယ်လိုကိုမရတာဘုရားပဲရကြမှာပေါ့ တခါမဟာဗုဒ္ဓမှာမင်းကောင်းဆိုပြီးရေးသားထားတာရှိတယ်အနန္တမထေရမင်းလို့ဖြေထားတယ်ဖယားမရှိတဲ့နောက်တဲ့အိန္ဒိယပြည်မှာကဆရာတွေအများကြီးပေါ်လာမှာတရားထုတ်တဲ့ဌာနတွေပေါ့နော်ကျိတာတွေပေါ်လာမှာအဲ့ဒါဗေနိဗေဟန်ဒီတဲ့သူတို့ပြတဲ့နေရာဖယားဟောတရားရဲ့လို့လက်ခံကျင့်သုံးတဲ့မှာလည်းဖယားလို့ကြိုမေးခဲ့တယ်ဖယားလည်းကြိုသိတယ် ပိဋကမြားတဲ့နေရာလာပေးတယ်ဖြစ်ဖြစ်ပိဋကမြားရင်လည်းထင်ကြီးတတ်ကြတယ်။ဒါဘွဲ့ရီကုံနေရှိတဲ့နေရာလာပေးတယ်ဖြစ်ဖြစ်ဘွဲ့ရီရလည်းထင်ကြီးတတ်ကြတယ်။ဒါပေမဲ့မင်းနေရုပ်ရှင်မနိုင်စတဲ့ဖြစ်ကြီးတဲ့ပုဂ္ဂိုလ်ကိုယ်ွယ်လို့ဖြစ်ဖြစ်ဘုရားလာပေးပြီလို့ဘုရားအတိပိသာချက်ချင်းလဲမငင်းနဲ့ချက်ချင်းလဲလက်မခံနဲ့ချက်ချင်းလဲငါဘုရားဟောထားခဲ့တဲ့တုတ်တန်
င်းပုံွယ်မကြိုက်ညင်မကျင်းနေလို့မှာခဲ့တာအပိက္ခစာပင်နဲ့အညီကျင့်ရမှာလို့ဖတ်ကြရမယ်ဟုတ်ပေါ့လားအခုဒါလည်းဘုန်းကြီးကဒီပုံလေးကဘုရားရလည်းမေးတော့မင်းကဆရာဘုရားကြီးဟောလို့ဒီပုံထုတ်ရတာစာပင်နဲ့ညီပဲသူတော်မိယာသူတော်အာယုတဘောင်းနေဖြင့်စိတ်စိတ်လက်တော့လက်ကနေဆိုအကုန်ပါသွားပြီတဲ့တော့ပေါ့လားအဲ့မှာစိတ်စိတ်သိတဲ့နာမည်ပေးတာပါဝေနာတင်ညာတင်္ခါရအဲစိတ်သိတဲ့အမိတဲ့ဘုသူအမိတော့အဲ့မဲ့တက်တက်တိကျမရှိဘူးနော်တိဆိုရင်အကုန်ပါသွားပြီသားဘုညင်ကစိတ်ကအမိနော်လက်ကနေဆိုအကုန်ပါသွားတာဖះမို့သားပိုင်းချာပြတာအဲ့ပိုင်းချာပြတာနဲ့ခွဲတယ်မတူဘူးပိုင်းခြားပြတာနဲ့ခွဲတာမတူပြန်ပြောပါဦးပိုင်းခြားပြတာနဲ့ခွဲတာတူပါဘူးတပည့်ကြီးခွဲလို့ရလားမရပါဘူးတပန်းလေးဖြစ်တော့ဘုရားပိုင်းခြားပြုံပြနေတာသူနည်းမှတရားခွဲလို့ကိုမရတာဝေနာတတ်ရုတ်တတ်နန္တတ်ဆိုဟုတ်ပါမလားအခြားသည်လေတွဲနေတယ်အောင်ရရုံလေးဘလောက်လောင်နေနေအိပ်ပြောမသိဘူးလေနားလည်မလားအဲ့တော့အဲ့လိုပေါင်းတဲ့အချိန်မှာနန်လေးပါလာပေါင်းလောင်တော့မှတိတဲ့သဘောပေါ်တာပါတဲ့အဲ့ဒါဘဝလို့ဘုရားတတ်မှတ်တယ်အဲ့အရှုခံတရားပဲ
đó bảo là vậy mà nó đủ đâu nà lấy cái nước rồi bây giờ ra đi ra là mà nó lu khó đấy lu khó đấy phía bờ là ra đi đâu bờ là ra là mà nó nà là đồng thế mà thao còn đây mà không còn nà là bà là bảo ra đi ra là mà nó chăm biểu bảo ta đoàn bà là còn thế bà là nên là mình nói là mình cũng sợ bây giờ mình chịu đấy khi mà mình biết cho hỏi nè bạn có thể là mình nhà mình đã chế nè rồi giờ mình chịu bà đấy phải nhớ đa dạng là số là nhớ để cố tận đàn này phải nhớ chọn phần mà phiền tận thôi đi à còn thế tất chỉ đặt là mình chịu cho miếng ăn để nè đa dạng là thì em mới kể nó bởi lúc đuổi đuổi là ạ cao thế tất cả lũ hà mà xìu rồi miền đoá hụt tên là mà kể nó hay là ạ cú kè ạ ông ra đầy đề ná mà đầy đề thà nó ạ ta lấy ngà lê mê tất cả bà là ạ khán đấy là phóp bia nè kì đà là tất cả hậu là nà lê bà là tất cả bà là kể ạ hông là tê tê là sau cái mì giá thà lùi dạ là chế thà mà là bí dông đoá đạ là đã phiền mà bố dạ mà nó còn bị đau bố nhà ba dòng đầu ở bên này biểu lễ rồi đó mình cũng sửa bài rồi mà bố được mà đi ra gì thà được bố nhà biểu này nè đấy cái bên nhà tôi đã ở phần mà ba đấy là chị ở nó khai mà ông bố nó dùng gì mới khai mà bố được ở ba đấy để họ là dùng gì ông hôn nhà là ba đấy tại đi khai mà dùng bố nó thế giới mình có bây giờ đi học để cả nhà đó để về nhà bé cả nhà bây giờ học đoạn là bây giờ học đoạn đấy rồi sau đó bây giờ về nhà được cũng đi ra chỉ để thiền để mà số luôn à mà tập vào này phải bổ giáo dạy gì ta bị là nó nhà mấy gì con này cái gì thì mấy mình nhà này nhà sa phải trả với nó số trả mấy mình nhà này đạo phi vi điệp nhân tông đại diệu nó có nhà này mà phát đà luôn đi lại đà đi được khu đấy rồi được khu đấy là mình dùng nè đấy để cái mang ra rồi à giúp cái mình ta ai cũng đi đấy này à đấy thì cái mình ta ra đi bà vì nó thì ai cũng xem ra đi phía lại cái mình ta là tốt nè mà mình ăn được cái mình ta thôi ăn xem gì nè đi bà đi bia giả để khả đà đi bia giả ở chỗ này biết ở chỗ anh khai suy miệt thì xin được tùy cái mặt hàng được khỏi đó nó lấy về ở đan suy lấy về xem là biểu hiện từ lâu nay mà gạo đan lấy nhà đan xì bị bỏ là đi thay cho cái mặt hàng được đông đó nó xem lại ai đây mà cái rồi ai ai cũng đi đến nhà mà để bắt đàn nhà để đàn biết đi mà họ ở đâu lúc gặp lấy phải lấy cái cả ba mà lâu lắm từ đó mía đủ đó ai yêu đủ đó phiền chế đủ đó chuộc chế ta bảo nên phiền học phiền thứ ai yêu nhà là gu để bay nên là khán giả đã đi người đàn na đi nhà đi lên phiền học vậy lắm thứ ai yêu mặt đã đi đi nhà đi nhà đi lên phiền ai yêu na xem bao xem bên đi nhà đủ gu xem na đi nhà lên phiền
ตั้งขาเราเปล่าแล้วมาทานเนาะแต่ก็อายุงูไปไม่เพียบเพียบที่แต่ตัววุ่นยันยาเนี่ยพี่ใส่ยี่มีวุ่นยันเพียบตัวพี่เนาะไอ้เราพัดได้เย่เวรนาเย่เตียนยาเย่เสนาเย่ใส่ตอนที่มาไปเนี่ยพุทธายาตัวพี่อ๋อวุ่นยันจะใส่แก่หนี้หรือมาตีเต็มละเนาะไอ้งาหูเนี่ยดาวตัวเบาอ่ะไม่ได้ดาวไอ้หาปูเปียนใส่ไปทาร์เนาะเปียนตัวแล้วโอเค นะมาอาจารย์ที่ผมเรียนตอนนั้นเนาะอยู่ในการเชื่อมกงไม่เชื่อเนี่ยอยู่เป็นหลายรอบเนี่ยตัวมีอาวุธเสกเสกแต่ละมาเป็นเนาะอะไรใหญ่ไม่ได้ยุ่งเกี่ยวกับใจพี่ก็เอ๋ยเปลี่ยนที่บ้านมาละเราลองนี่เนี่ยมันดีโน่เรามาสิ่งเด็ดเช่นพยายามเปลี่ยนพี่เนี่ยเชื่อแม่ที่ยาดิวมาเฟซบุ๊กเบียร์ฮะเอ็งคาร่าเวลาอันนี้เรื่อยๆไปเนาะ ที่ใช่มาอย่างนี้ได้ขนาดไหนก็มาได้ได้ก็แก่เป็นเพียงที่ได้ก็เวียนดูดอมียาดูดออายุอาหารละอันเด็ดเด็ดละเหตุนี้เนี่ยตัวผมก็เอาแต่ตัดว่าปลาละอีกอย่างหนึ่งเนาะตัวผมเด็ดเด็ดเนาะพี่ว่าสกัยมียาทางลุยยาละ เชื่อเส้นมาลาปีทรงมาลาเขาจะเส้นเดียวเนาะบ่อยอ่ะพี่ตัวเดียวสวยเนี่ยนั่งลงตามมาสิกาไม่ชีรอพอหัวละอาซาทูมาลาวละที่บอกดูแลกายเชื่อมกุมเชื่อลาลาพอแต่ไม่นานเนี่ยเนี่ยอาซาดูแลสิกาเด็กค่ะพอลงที่เดลเล่ลูกจีเด็กค่ะจ้าเนาะเนี่ยลงมาเดียวค่ะเอียทายดาวมุจูรังไก่ท่าเดลูเนี่ยดาวมุจูรังมาเลยไก่ท่าเนาะ อายุเพื่ออะไรได้เพื่ออะไรได้มโนจัตเตมิวเนาะอายุเพื่ออะไรได้เอ็มดาวิเลอายุก็อายุเลยเพื่ออยู่จัตซานในเนี่ยที่แค่เดินเดินในพันธุ์ตัวลูกพ่อเป็นบรรดาตัวเดียมันได้ทอยยิ่งบอกตัวลูกมันก็เสียไปยังไม่ชีวิตเลยที่แค่เดินพ่อมันเลยมาเป็นอะไรล่าสุดตัวลูกพ่อเพื่ออะไรได้เนาะเพื่ออายุบอกแล้วตีอะไร เพื่ออะไรฮะเต็งคาราเดชเพื่ออะไรบ้างเนี่ยเต็งคาราเดชไอ้อายุขันธ์อะไรฮะเวรนาบัดดาอะไรไปพิจารณาเวรเนี่ยแต่บางเนี่ยพี่ดูรอดมียาดูรอดอายุดูรอดพิเชษดูรอดเนี่ยพี่แต่ดูอะไรอาหารละเด็ดเด็ดละก็มีไอ้อายุเนี่ยบัดเด็ดเด็ดยุ่งจะแซ่เนี่ยตุจาระเนาะ พยานยันหน่อยเนี่ยมันน้อมมาบ่เนี่ยปงมาปาเลยยุกแก่ประมาณเน่าพยาควายยันสิพยาปยาแก่ละอันนี้ตรงอยู่กับพยาปยาไปแค่นั้นเนาะได้ยังเขาหูเนี่ยติ้งไงแต่ตั้งเขาพระลับปงเลยสิเนาะคนละปงปงไปแต่ปงบุรุษขอรู้เลิกขาดีเจ้าแต่นี่กันยี่เดียร์เนี่ยขามาอมงนี่ทวดทวดอะไรเนาะไอ้ประมาณเน่าเลิกขาหรือขอรัดตียาเลย ไอ้ประมาณเราเด็กครับเราถ้าปงเลยสวยเราถ้าปงเนาะเอาไปเดี๋ยวปงบุรุษขอเนาะยะเทมีท่าตัวเด็กครับพงท่าปงเนาะไอ้พงเนี่ยเดี๋ยวนู้นโมงเนาะตียาเลยไอ้ประมาณเราเด็กครับเราถ้าปงเลยสวยเนาะเดี๋ยวปงบุรุษขอเนาะติสานีมีเทียมบอกว่าในทวีนิรันดร์จะมาพงได้ไม่ด้วยอย่างละ เลนอาจีไอ้มาตัดด้วยเนาะโปรเจกต์ได้ยี่เนี่ยตัวอวานามาสิอมงเนี่ยด้วยอะไรที่นั่นมาทำด้วยอะไรแต่เดี๋ยวสารีมีลูกขอบไหมลูกขอเลยเอ้ยมีอยู่แต่ครับเราถ้าปองมโนถ้าปองมือลูกขอรู้อันนึงมีอะไรอ่ะเอ้ยพยายามจะถ้าใครพยายามเนี่ยเราถ้าใครเนี่ยต้องได้ชาวบ้านถ้าปองมือลูกขอรู้เตลอาจีต่อแต่เลี้ยบ้า พ่อเลี้ยพ่อเนี่ยแต่เล่นแต่เด็กพ่อเห็นเปล่าตัวละพ่อเห็นมาเลยแล้วอุปยิงวิมันจะมาตัวเดียบนะเช้าเสร็จตัวหนึ่งกับยาเลยพี่ติปัญญาเชนเนี่ยอันที่เต็มที่รู้ลูกขอเลยพ่อเห็นเปล่าได้สีบาดเดือดดุดักขันตัวมีพ่อเห็นมาเลยออกมาแม่เนี่ยนะพยายามตัวเด็กปูมีมาเลยอีมันน้อยมาเจอเราพ่อที่อาวุลูกขอเนี่ยพ่อเลี้ยอาจะบอกเราเนาะ อาบอสิเดลีว่าปุริเดโรว่าคุปปาบิดาไปแข่งเนาะแต่ตู้จับบอลได้ยังผงตะพงได้ไหนเด็กมีด้วยได้ยังสาปาเลยอุปปาได้ยังตัวขอเลย
ဝေနာကန္နာယတဟောစာပြန်ပြောပါဦးဝေနာဆိုတာအယောင်ကန္နာကအနက်နောက်ယတအယတဩဇာတတ္တိခေါ်တာနော်အယောင်ပါတာနဲ့တည်းဖုံးတာတက်ခံရတာပေါ့ဒါဖုံးလဲကိုယ်လေးမို့လို့နော်တမတရားကျင့်နေနဲ့ဤကံအာလို့ဟောလိုက်တယ်ကဲဤကံလို့ပြောလိုက်တာနဲ့နားမှာမကြားဘူးလားတိတ်မြန်တဲ့ကာလမချာမနှောမှာကဲဤကံမပေါ်မလာဘူးလားဘာရောက်ပါတော့ဟုတ်တယ်ဒီကာလမချာဖြစ်ပုံလေးကအမှန်အရေးကြီးပါတယ်ဒါလေးမှတ်ထားနော်မေလိုကြီးသိချင်တဲ့အရာနော်အကျင့်ကိုသိထားရတယ်မျက်တော်တစ်ခါမှခရီးတသိန်းခါမမေ့ပါနဲ့နားမှာအတန်တက်ရင်ဘဝင်ကပြတ်သွားတယ်ဒီမှာသွားလောင်လို့ပြေးသွားတယ်အစားထိုးမလာဘူးလားအဲ့လိုပဲအစားထိုးလိုက်ទីလိုက်တိတ်မြန်လို့အာကြီးတော့ဟာတဲ့ဒီမှာទីလိုက်မတော့မှထပ်ပေါ်လိုက်နဲ့တအားမြန်လာတို့ရက်ကန်းစရာလွန်းလေးကြီးဖက်လိုက်ရင်လွန်းလေးကပြေးတာမတွေ့ဘူးလားလွန်းမြန်ဆိုတော့တအားမြန်တာလေအကဆိုလည်းအကျင့်အများကြီးပြန်တယ်မလားလွန်းမြန်လို့တအားမြန်တာအတန်ကြားရဲနေပဲတရားဖွဲ့နေပြီထပ်ပေါ်လားဟောမပြောကြည့်မယ်ကဲနော်ကိုယ့်ရဲ့အမေလို့ပြောလိုက်ဒါနာမဆိုမျက်နာပေါ်မနေဘူးလားတအားမြန်တာအဲ့မှာစိတ်အခြေကမျက်တော်တစ်ခါမှာကလေးတသိန်းတော့ဆိုတော့လွန်းမြန်တော့သွားနေတာဟုတ်ပြတ်သွားတဲ့တိလက်ခါထပ်ပေါ်လဲထပ်ပြက်လဲတိတ်မြန်လို့အားကြီးတော့အတဏာမဆိုသူတွေးကြပေါ်မနေဘူးလားပေါ်လာပေါ်အဲ့တော့ဖေဟာကအချိန်ကာလဘလောက်กว่าလဲမင်းတဲ့ကျန်ကျန်ဖန်ဖန်ဖေဟာနော်ဟိုဘလို့ဖေဟာညွန်တော်ကြီးတွေရွေးစကလုံးရွေးနေတာလေကာလမချာတဲ့ဘလို့ခေါ်တော့သက်ကံမင်းမပြောတော့ဘူးเนาะပြတော့တခါလည်းမပြောတော့ဘူးကာလမချာတိတ်မြန်လို့တော့ကာလမချာပေါ့เนาะအဲကာလမချာဖြစ်ပုံကိုတခါဥမာပေးပါတယ်ကာလမချာကိုနားမလည်မှဆိုလို့เนาะနှွေးခမ်းမှာတစ်ပင်တစ်ပင်နဲ့ကွင်းလယ်ကောင်မှာတစ်ပင်ကြီးအရွက်ကျနေတယ်တဲ့ဘာကြနေလဲအဲပုံခေါ်ကြီးအယိုးတာပေါ်မနေဘူးလားကဲနေရစောင်းထိုးမယ်မြေပြင်ကြီးမှာအရေးမပေါ်ဘူးလားဟုတ်ပြီ။ငှက်တဲ့ကောင်နဲ့အဝေးကပြန်လာတယ်။တကယ်ကြီးများလေးမှနားလိုက်မယ်။အိတ်မပေါ်ဘူးလား။နားတာနဲ့အိတ်ပေါ်တာဟာယသားများတကယ်နဲ့သူပြောမှာပေါ့။ဟုတ်ရဲ့လား။သူတို့အကွာအဝေးရှိနေတယ်။ဘာရှိတာလဲ။အဲအဲ့ဒါဖေကကာလမချားလို့ပြောတာ။နားတာအရင်အိတ်ပေါ်တာနောက်တအားမြန်နေတဲ့။အဲ့ကြောင့်ဘုန်းကြီးဟောတော့မိဂန်နိုင်ငံမှာဒီကဥမျက်စွေတဲ့တအားညံကောင်းလား။ဖြစ်ပြန်ရရှင်ဒါဆိုဖုံးရဲ့တဲ့ဘုရားရှင်ကအလင်းရဲ့အလင်းကိုထောက်ပြသွားတာပေါ့တဲ့ဘာလဲလဲအဲ့တော့ညံကောင်းတယ်တရားနေဒီစိတ်ဝင်စားတာတကယ်တော်တဲ့ပုံပေါ့သူပြောတာသဘောပေါက်သွားတယ်ဖုံးရဲ့ဥပမာထပ်ပေါ်လာတယ်နော်ဘုရားအခါဘုရားပြစ်တာကြီးမကြုံဘူးလားဘုရားပြစ်တာကြုံဘူးတယ်နော်အဲမိမောမျိုးသမားဘုရားပြစ်လိုက်တယ်ကိုယ်စီကိုအလင်းကအရင်ရောက်သလားအတန်ကအရင်ရောက်သလားဝိင္နဲ့လက္ခဏာဆိုရင်အတန်တော်နဲ့မလောက်နားပိတ်လို့မိသေးတယ်လေဟုတ်ရလားအဲ့လောက်မြင်တာသဘောလားအဲ့တော့အသက်ရှူလိုက်တာနဲ့ကိုမလောင်မနောတကားပွင့်နေပြီပေါ့တအားမြန်တာသဘောလားအတန်ကြားတဲ့နဲ့ဘုံကပေါ်နေပြီလေကိုရဲ့အဖေဆိုရင်အတန်မဆုံးသေးပေါ်မနေဘူးလားတအားမြန်တာနော်အဲ့တိုင်းပဲအသက်ရှူလဲပဲကိုမတင်းနဲ့လောင်ရင်ညနာအမှုရောက်ပေါ်နေပြီသဘောရလားအဲ့ဒါကာလမချားဘူးလို့မှတ်ထားရမယ်ပဋ္ဌာန်းချက်မှာကျတော့အနန္တရပစ္စယောဘယ်လိုခေါ်လဲတဏ္ဍာနော်အန္တရကအကြာနတ်ထဲတော့အနန္တရအကြာမရှိကာလအကြာမရှိစိတ်အစဉ်တွေကမြန်လွန်းတော့ကာလအကြာမရှိလို့ဆိုလိုတာနားလည်မလားပေါ်ရပြတ်သွားတယ်ဒီငါထာနာမှာသွားတည်တယ်တည်သွားတယ်တခါထပ်မိတယ်မနှောမှာတွေးကြပေါ်တယ်ပိသဒွာရဝိသီနောက်လည်းမနှောဝိသီခေါ်တယ်ပိသဝဉ္ဇဉ်နောက်လည်းမနှောဝင်ခေါ်တယ်ကာလမချားဖြစ်ပါတယ်လို့ဘုရားဟောပေးခဲ့တယ်ကဲလက်ခံနိုင်လားလက်တွေလည်းဖြစ်မနေဘူးလားကဲညာဘက်အမောင်ထဲမှာပါးကိုချိန်ခိုက်တယ်စိတ်ခင်းနေဆိုရင်မျက်နှာနဲ့ပါးနဲ့ပေါ်မနေဘူးလားပေါ်ရင်ဘာလုပ်ကြတော့တအားမြန်တာပဲဘူးတော့လားအဲ့တော့အပ္ပံတိတ်မြန်တဲ့ဒီနှစ်ခုဟာအရင်မြန်တော့
กาลามัจฉาผิดตาที่พยายามหันตามาเลยสิแม้ตาหลุไม่อยากตาบอกมานะนั่นแหละแม่เนาะเออตีตาหายกจิตติโลยะล่ะนั่นยิตติโลยะล่ะยกนั้นตะบาวเนี่ยผิดตะบาวเนี่ยสุโสผิดตะบาวเนี่ยผิดตะบาวเนี่ยมโนรกาปุญญิจิอยู่อ่ะแม่เนาะเขาบอกล่ะกล่าวมี ไอ้ดีเด็กก็พูดว่าเนี่ยมาปูพี่ตัวเสวนาตั้งแต่กลางเลยสุดงาฐานะมากายปตาตาเสวนาตั้งแต่กลางลงลงมาอย่างนี้เมื่อที่นานาเสียยาก็เอ็ดเนี่ยดูเด็ดพันธุ์ดูอะไรที่เอาเยอะเนี่ยตีกันนี่มาเอเยนุชงนี้ตัวละตีกันนี่มาไม่ตีดอกเนาะอย่าละไม่ตีดอกอันนั้นอาจารย์เลยไม่จะอาจารย์เลยไม่เห็นดอกนี้ เอโกมาก็เนี่ยอภิชิตน้องนาบิชิตตัวเจ้าเด็กงานนี้ที่ดูอาชีพนี่เลยอะไรเองเดี๋ยวลูกขออะไรไหมลูกขอเลยเอโกมาพอเนี่ยพิเศษเรียนเนี่ยปูเสกนาฬิกาเนี่ยพอที่เป็นตาพอเลยเนาะเนี่ยอันนั่งเอาอยู่ในเสถาราหูเสถาราพยายามสิงห์จีนั่นเนี่ยพยายามจะขัดใจเราเนี่ย จะเป็นเลดเดชีเดียยี่เป็นเจ้าเกิดเช่นจะเป็นเลดเดชีเดียยี่เป็นเจ้าเกิดเช่นยันอากงชีเดียสุดว่าที่แบบเป็นยาพยาในไก่ดีบีที่แซนเดฟเดียเป็นยาเลยเว่ถ้าว่าเดียร์เนี่ยมันยี่พอทุกด้านมาจากเนาะพยาเนี่ยติดสารสัตว์มันห่อต้องอย่างแล้วยังดูนี่เลยตัวพยาเนี่ยเสียติดบ้านนอกเพี้ยนนี่เลยนั่นแหละมั้งนะไอ้เราที่ไรเดียว จะเป็นเอาย้อนไม่ชีวิตฐานในยิ่งเดินนาบะมาละเลเดเลเวอพิวปูทัดเดเตเบียวเลเดเบียวแล้วเนาะพิวดาเนี่ยที่ดีๆเด็กเนาะปูได้เลเดที่ชีเดียเลยกันยิ่งในไก่ดานนาบะมาละเอาเด็กพนักงานชีเดียอีเบียเจ้าดีฐานในเชนนาบะมาละเอาเด็กนี่จะเล่นเนาะไอ้ดูรู้อภิเษกนี่เลยกามีเกศนาจะเอาย้อนอภิญญาเนี่ยมาละกูสิกะพลุตวาดเลย เทนาจะพิจารณาเนี่ยมันแล้วก็สิ่งอะไรไปรู้ตัวละเส้นนาจะพิจารณาจะเอาเรื่องไงเราดูมาไงบุญเลยชีดาวปีเลยปองปีเลยกองปีเลยแปดปีนี่ดาวเราเทมันในบุญละเราเทมันในบุญละโอเคอะไรส่วนมาเนี่ยเดี๋ยวมาไหนนะเขาช่วยไปช่วยช่วยยังช่วยได้ปะเนาะเราช่วยเราอย่าเลยเราเทนาเลย ที่แกแป๊บเดียวเทมันเองละแต่จีจะมาละเว้ยแกติดชาติด้วยเนาะที่สุดแต่ก็แก้ไขเลยแต่เส้นงานดูมาเจียงเปล่าเลยฮ่าสิแล้วเราเหมือนเนี่ยที่สุดแต่ตามมามีทุ่งบริจิตที่ในงานมันไม่พงอยากพิบบ่อละปะที่สุดแต่บริมาเสียนที่เป็นมามีลูกเนี่ยมีอายุด้วยท่าติดติดเลยเนาะแต่ไรเปลี่ยนพ่อเลยเลยเชียงแกคงมาเลี้ยงมูลาแต่ลองแต่ลองให้ตัวแดงจีเจียงงานจะสาธุยาเป้ เลยมีลูกเนี่ยอายุต้องทานเลยเนาะแต่ลองยิ่งมาตัวแดงเนี่ยเจียงเปล่าเลยงาสิเอาไว้แล้วแต่สักกะเจียงงาเดี๋ยวจะมาเนาะสักกะไม่ต้องทำมาเปล่าคือแต่ตีเป็นตัวโกลุนในยามมันแหละมาเล่นไหนมึงละเอาเยอะอภิญญาในยามแล้วก็มาเล่นไหนมึงละเทพยานี่เรามาเล่นไหนมึงละเล่นไหนนะพ่อไอ้ยามยามนู้นหลุดมนุษย์แต่เป็นเนี่ยที่ยานี่อามันเนาะพยานยันจันทร์ว่าที่สี่เชียงตัวนี่แต่อามยานะ เขาบอกแล้วพี่เอาโน้มอย่างนู้นไปกูมาลอยเลยมันเราทำปุ๋ยของเราหนาพอเขาบอกแล้วก็มีอายุเด็กขาดแควจีเอาเนาะเมื่อที่มาเราดีดีฮะเซ่เขาบอกแล้วเซ่ดัดลายเนาะดัดว่าบาละน้ำมาจะระบายเนาะอัตตาดัดว่าหกละแล้วเข้ามาจะระบายได้ไหมเนาะดัดว่าหกแต่ละใช่มาจะหรอ ตัดว่าบาละกูมาจะระบาดได้ไหมเนาะแต่ไอ้มาเลโก้นะแต่ไอ้แบบยากแค่รู้ด้วยดีสิฮะรู้แบบตรงไหนตาอามาตัดตรงบาเทียนชาเลยแต่บาบาเทียนชาละเว้ยมาตัดตรงมาแต่บาบาเทียนชาดีแต่เบี้ยวเบาแต่บาบาเทียนชาอามินเนี่ยมาสักการ์เปียนว่าอะไรเนาะที่อันดับเลวาชีนะเนาะ
နည်းနည်းတော့စိတ်ဝင်စားစရာကောင်းတယ်နော်နည်းနည်းမငိုင်းနဲ့နော်နည်းနည်းအရေးကြီးလို့ရုပ်မှန်သမျှမှာအထက်ကလ၈ပါးပဲရှိတယ်လို့သိရတယ်ဒီစက္ကူလေးဆိုပါတော့နော်စက္ကူလေးဖြစ်စဉ်ကြည့်ရင်တဲ့ပထဝီဓာတ်ကလည်းများများဝါးဘက်ဒီတန်တန်းဘက်ဒီကိုကြိတ်ချရတာနော်အဲ့တော့သူ့ကိုအရေးဆိုတာယူစီအာဘောခေါ်တယ်ရေးရပါလေဖွဲ့ချီးပြီးကြိတ်လိုက်တယ်ဖိအားပေးတာဝါယောဓာတ်ခေါ်တယ်ဖိအားပေးတာပါလေဝါယောဓာတ်နောက်အပူပေးတာကတေဇောဓာတ်အဲ့တော့တေဇောဓာတ်လည်းများများဝါယောအာဘောများများနော်ကြိတ်ချလိုက်တော့ကင်လို့ရလာရုပ်လိုက်ပြီးပြည်သွားတယ်ဒါလေးပြဖွဲ့လိုက်တော့ရုပ်တူကထင်ရှားသွားပြီနော်အဲ့ဒီမှာကရုပ်လာမှုအများကြီးပေါင်းထားတာနော်မှတ်ခဲ့မှတ်ခဲ့ဒီမှာအယောင်ပါလားဝဏ္ဏဆိုအယောင်မပါဘူးလားဝဏ္ဏအယောင်ဟာမျက်စိအတွက်အယောင်ပါနော်ရဲ့အဖြူအမမြင်ရဘူးလားအဲကျန်တဲ့တက်တဲ့ငုတ်ပြီးပါလာတာဘယ်လိုပါလာလဲအခါအတန်ကြတော့ငုတ်နေပြန်တယ်သူ့ကိုပုတ်ကြည့်လိုက်အတန်မထွက်ဘူးလားရုပ်လာမှုတွေကအပြင်းထန်ပေါက်ပွဲမှာအတန်ထွက်တာအတန်ငုတ်နေတယ်ဒီထဲမှာပဲရှိတာပဲနော်အဲနားအတွက်ဟုတ်ရဲ့လားခွင့်ဆိုရင်တရားဟောရင်ဒီမှာပေါက်ကွဲပြည့်စည်ရတာတရားဝဲဆက်သွားပြီဆိုရင်ဒီဘင်းနေသားလာတယ်ဆိုတော့ထဲမှာကလစီရဖေးနဲ့ပြက်တံမျိုးတော့ပွားလာတော့ရောင်လာတာပေါ့အစားထိုးမနိုင်လို့မနာရတော့အတန်းနာလာတာတော့ပေါ့လားနားလည်ပါတယ်เนาะအဲ့တော့ပြည့်စည်တာအမှန်ပဲလို့ယုံထားမယ်နောက်သမတ်ဟိုအနက်အနက်မရှိဘူးလားဒီလားပေါ့နှာခေါင်းအတွေ့အဲဝါးဆိုင်ရလည်းအရသာမပေါ်ဘူးလားအဲ့ဒါရှားအတွေ့နော်ဩဇာတက်ဆိုတာတော့သူကတတ္တိရှိနေတယ်။ဝါစာမြှချတယ်တခုခုတော့ဖြစ်မှတည်ကြတယ်။တပြည့်မဟုတ်သူကနော်။အဲ့တော့ဝေနာခန္ဓာယတဩဇာတတ္တကငုတ်ပါတာအမှန်ဒီထဲမှာပေါင်းမနေဘူးလား။ဟုတ်တယ်မနှောမှလည်းအဲ့တိုင်းမှတ်ပေါ့။ခုနေကကိုနေတဲ့အိဘယ်နှမှလဲဆိုရင်ဖွဲ့လိုက်တယ်။ဒါပြီးသိမြန်တယ်နော်ဖွဲ့လိုက်တော့အိမ်မပေါ်မလာဘူးလား။အဲ့အိမ်မှာအယောင်သေးမပါဘူးလား။အဲ့လေတော့တိမ်မွေးတဲ့ကျန်တဲ့ငုတ်ပါလာတာငုတ်ပါလေခေါ်တယ်နော်ကဲတမျိုးပြောကြည့်မယ်ခင်နော်ကိုယောဂီဒီနေခဲ့မဲ့အချိန်မှဆိုလို့တက္ကတယောက်ကအချင်းပေါင်းလေးလုပ်ချင်လို့မချစ်သူတရားကြီးတွေကိုအကွင်းလိုက်အကွင်းလိုက်ဒီမယ်စားရတဲ့ဒီကြတယ်တက္ကသလုံးနဲ့မှထဲအနှွေချုံမုံနေနေဒီမုံနေဖြူအစားတဲ့ထဲနေမယ်ကိုလာကြည့်မယ်စိတ်ကူးနဲ့စားကြည့်ဘလို့နေတော့အဲ့ချိန်တော့ပြေပါအဲ့မှာကအယောင်လည်းမပါဘူးလားအနံ့မပါဘူးလားအဲ့ရတာတက်ကမပါဘူးလားတန်းတန်းသွားတာဓာတ်ပြူသွားတာအမှန်ပဲလေအဲ့တော့တွေးတဲ့ရုပ်ထဲမှာလည်းအထက်ကလည်းမပါဘူးလားအကုန်ပါတာပေါ့ငုတ်တာပေါ်တာပဲရှိတာပေါ့နားလည်မလားဒါမြင်ကောင်းပြီအဲ့တော့အစင်းတဲ့ဝဏ္ဏကမျက်စိအတွေ့ပွဲတန်းချပြီနော်အခါအတန်တတ္တကဘာလဲနာအတွေ့ရပြီနော်အနံ့ကဘာတွေ့တော့နှောင်းအတွေ့ရတာဘာလဲရှာတွေ့ကဲကိုယ်အတွက်ကြံနေတယ်ရဲ့မကြီးဓာတ်သုံးပါတဲ့ပထဝီရဲ့တေဇောရဲ့ဝါယောရဲ့အဘောမပါဘူးတဲ့နော်အဲ့အဟောလို့ပထဝီရဲ့တေဇောရဲ့အဘောတိလို့မရဘူးတဲ့ဗျာအာဘောတိကမျိုးဆိုအာဘောဟာလေယောစီအာဘောဖွဲ့စီအာဘောနှစ်မျိုးရှိတယ်ယောစီအာဘောအရေးမှန်သမျှယောစီအာဘောသိလို့မရဘူးတဲ့အဲဖွဲ့စီအာဘောကြတာမနှောအတွက်မနှောကြတော့ဖွဲ့လိုက်တာဟုတ်လားထင်ရှားတယ်တဲ့မှတ်တယ်နော်အဲ့တော့ဘုရားကိုမှကြတော့ဇတ်သုံးမှတပါးပါထင်ရှားတယ်ပထဝီရဲ့ဒေသောပရိနေပတ္တတာကြတော့နမောတေမဉ္စရာဘုရားတန်းတဲ့ပမနာပိုင်တာတဲ့။ကင်လို့ရရင်ခက်မှာပထဝီပြောကြည့်ပါဦး။ကင်လို့မရရင်နုညပထဝီ။ကဲတွေးတဲ့ပုံဟာကင်လို့ရလား။ပရိတတ်တော်ရှိတဲ့နုညပထဝီဖြစ်နေတယ်။ဟုတ်ပေါ့လား။မနှောကြောင့်ပြောတာနော်။အခါပူရင်လဲတေဇောအေးရင်လဲတေဇောပြောကြည့်ပါဦး။မနမပါလာကြတော့ဘလို့ပါလဲဖရားဆိုဆိုဆရာကြီးကငုတ်ပါတယ်ခေါ်တယ်ငုတ်နေတယ်မထင်ရှားဘူးဘာလို့ပါလဲငုတ်တယ်မထင်ရှားဘူးเนาะ
တကဝါယောထောက်ကံဝါယောလှူရှားဝါယောဆိုကြည့်ပါဦးထောက်ကံဝါယောလှူရှားဝါယောဖိရှင်ဘုရားရှိတော်ကအမင်းရှိဘူးတဲ့ဘလုံးကိုလေထိုးလိုက်ဘလုံးလေးလေထိုးလိုက်လေပြည့်သွားရင်ကတင်းမနေဘူးလားအဲထောက်ကံဝါယောလေရော့နေအီမသွားဘူးလားလှူရှားဝါယောကဲအသက်ရှင်လိုက်တယ်ပြည့်တင်းလိုက်ထောက်ကံဝါယောထုတ်လိုက်တယ်လှူရှားဝါယောမထင်ရှားဘူးလားအဲ့ဒါရှင်နေနဲ့အေးတာတည်ရင်တိဒတေဇောတေဇောပဲနော်ပူရင်လဲဩနာတေဇောပါဠိမလို့ပူလဲပဲတေဇောအေးလဲတေဇောမသိရဘူးလားအမြင်အာနာပါနအသက်ရှူတဲ့အခါမှာတရားထိုင်တဲ့အခါကျတော့ပထဝီတောင်မထင်ရှားဘူးငုံနေတယ်ကိန်းနာမပါတော့ဟာငုံနေတယ်ဟုတ်ပါလားအဲ့တော့အသက်ရှူတဲ့အခါမှာဘုန်းတော်တွေတရားထိုင်ရင်တေဇောဝါယောထင်ရှားတယ်မထင်ရှားလဲအဲတတ်တော်ဆိုတာတတ်တော်ဟုတ်တလားအရှင်ကြီးနဲ့ပူတဲ့ဓာတ်အေးတဲ့ဓာတ်ပြီးတင်းနာရောတာမထင်ရှားဘူးလားအဲဓာတ်ပဲတည်ရတာအကောင်းထဲပါလားအမုံမွားတွေပါလားအမုံမွားပါတယ်ဆိုရင်အဲအတွေးမှားနေတယ်ဖျောက်ကြတဲ့မကြိုက်ဘူးလေအမုံမွားတွေဖြစ်နေတယ်ဆိုရင်မှားတယ်ပေါ့ဓာတ်ပဲတည်ခွင့်ရတာဟုတ်ပေါ့လားအဲ့တော့ရုပ်ကလေးလေးတွေဟာတဲ့ပြောင်းဥဖောက်တယ်လို့မယ်ခင်ပြောင်းဥတလုံးဖောက်ချလိုက်တယ်အဲ့အနာလေးကပူမသွားဘူးလားတွားမပေါ်ဘူးလားအဲ့လိုပဲကလစီလေးတွေကပောက်ကွဲတာဘူးပောက်ကွဲတော့တေသောဝါရောတိတ်ထင်ရှားတာပေါ့ဟိုအနံ့မှာရှူစင်းထုတ်တယ်တောက်ဆောင်လောင်မနေဘူးလားနေရအပြစ်လောင်တာနော်ကောင်းပြီတည့်စစ်တက်လို့ပဲခင်မိလုံးလေးအတွက်နေရအပြစ်မှာနံလေးပါမပေါင်းနိုင်ဘူးလားပေါင်းတာပေါ့အဲ့ဒါဖခင်ကိုမာပေါ်တဲ့အတိကြတော့တဲ့ဖွဲမိလို့ပဲဘယ်လိုခေါ်တော့အိပ်ပြောနေမလောင်းနေအဲ့နိုးလဲနိုးတော့ဒီလိုကအပြစ်ဖွဲပုံကမိကိုကြည့်လိုက်တော့သူငယ်ကဖွဲဖို့ဖွဲမိတွေတုံးဘူးပါလေနော်ဖွဲမုံလေးတွေကိုချက်မိလေးထွေဖြည်းဖြည်းနဲ့ကူးဆက်လောင်းပါလားသူတမုံချင်းလောင်းနေတာကြည့်လေမိကြီးတို့ကြီးထင်ရတယ်ဒုံးနဲ့ဖွာလိုက်တမုံချင်းဖြစ်နေတာဟုတ်ပေါ့လားနေရမလန်းတဲ့အဲ့ဒါယုံနာပေါင်းလောင်းနေတာတကယ်လို့အပြည့်ကြဖွဲမိခဲ့တူလို့ပါရတယ်ဘယ်လိုလဲနော်ငယ်ပတ်ပြေးတာဟုတ်လားစိတ်ကပတ်ပြေးတာဟုတ်လားအပတ်ပြေးတဲ့အချိန်မှန်လားမှားလားအဖေကဖွဲမိခဲ့တူလို့နားလည်ရမယ်တဲ့ဘယ်လိုနားလည်မလဲဖွဲမိခဲ့တူပါပေါ့လားအဲ့တော့နေရာလိုက်ကြည့်စရာမလိုတော့ဘူးယုံကြည်စွာလက်ခံလိုက်တကယ်လို့အပြည့်လောင်းတာပါလို့မှတ်ထားလိုက်တော့အဲ့ဒါလက်စရာမလိုတော့ဘူးနော်အဲကံလမ်းမချမ်းမနောပေါ်လာတာပြီးအောင်ဖမ်းရမှာဟုတ်ပေါ့လားလက်ယူလိုက်တဲ့အဲ့ဒီလိုအပြည့်လာရင်ကံလမ်းမချမ်းမြင်လို့နော်မျက်နှာအမူအရာကိုကပေါ်မလာဘူးလားဖွဲ့လာတယ်အဲအဲ့ဒါပြီးအောင်ဖမ်းရမှာဟုတ်ပေါ့လားပြီးအောင်မှလည်းဘယ်လိုဖမ်းရမလဲဆိုတတ်တာမဟုတ်ကြောင်းဆုံးဖြတ်ဖို့လိုလားဟုတ်ပေါ့လားပြီးအောင်ဖမ်းဆိုရိုးမဟုတ်ဘူးလားညံနဲ့ကြည့်ပြီးတော့အဖြေမှန်ကတတ်တာလုံးဝမဟုတ်ပါဘူးလို့အဖြေထွက်ရမှာဟုတ်ပါလားအဲ့ဒါအဖြေမှဖြစ်ရမယ်တရားရှုရဲဆိုတာကသင်္ချာပု္ပ္ပာကိုဖြေထုတ်တယ်လို့ပဲစိတ်တက်တက်တယ်လို့ပဲလေရမယ်ခင်နော်အောင်တယ်မြင်ကိုမပေါ်တဲ့အတိလေးတို့ပုံလေးပြအောင်နော်တဏှာလေးပြအောင်အဲ့ဒါတော့တဏှာဖြတ်လိုက်တယ်ဆဲလေးတွေပြည့်စည်တယ်အောင်ကျော်လည်းစိတ်ပြန်ဆက်ထားတာဒုနီယာလေးမှာမပြပောက်ခွဲနေအောင်ကျော်လေးစိတ်နဲ့ဆက်ထားတယ်နော်အဲ့ဒီပါအောင်ကျော်အဖျားပိုင်းကတော့အတိတ်တစားတော့ဒွာရခေါ်မယ်အဲပူတဲ့တဲ့လှုပ်တဲ့တဲ့ကတော့အာယုဟုတ်ရဲ့လားတတ်တာပါလားအိပ်ပျော်နေသီးပါမလားဘာလို့လောင်နေနေနော်ဒါတနည်းပြတာနေရာအပြည့်ရှိတာမှာနံလေးဘက်မှာသင်္ခါရဆုပေးလိုက်ပြီးအာယုရတာခံစားတာကဝေဒနာမှတ်သားတာကစေတော်ပြတာပိုင်းပြတည်တာကသူတော်မိယာသူတော်ဖြစ်ခြင်းတပေါင်းနေဖြစ်အတဏျာပြလို့တခုတည်းမတင်တဲ့နေရာမလက်မှာဖွဲမိကဲ့သို့လောင်းနေတာဟုတ်ပေါ့လားပြီးရင်ဖြစ်ကဲတလမချာယူမနောတကားပွင့်တာယူနော်ကဲသွားပါအောင်မိနစ်ပါစက္ကန့်သွားလိုက်မယ်နော်ကြည့်ပါရှင်နေတဲ့မှာနေမယ်ကမျက်နှာအမူအရာပေါ်မနေဘူးလားတအားမျက်နှာလေးအဲမနောပေါ်တာကိုဒုတိယအတူရအဖြစ်ထုတ်ရတာဟုတ်ပေါ့လားဒ
ตะยาชูนี่เนาะมโนจิกาลมัจฉาบ่ดาพระยายหันธรรมเนี่ยป้อมาเว้เอ่อเสร็จด้วยเนี่ยญาติอี้จีซุเมครับบ่ล่ะเอ่อเสร็จด้วยแต่มาคุณน่ะเปลยไงอวิชชาเนี่ยปัญญาอสัญญาบีเนี่ยบวชปัญญาตาพอเนาะญาติ พยัญชนะอีหาเนี่ยเสด็จได้อยู่อธิษฐานแค่ไหนเนี่ยเองคาระมา50แค่ทาเสด็จได้50นับมาอุสุแค่ได้ขาเวรณาติปัญญาติเองคาระตัญญาวายังไม่ยันมาตุยะเนาะอธิษฐานพยาวไปแค่ละเองคาระ50มาอกุตุเนี่ยกุตุเสด็จได้ที่ชื่อเด้เป็นมาตมะฤทธิ์อันมาติชาเปลี่ยนแผ่เนาะอุสุแค่ทาเด้อกุตุมา90 โมหะเนี่ยอวิชชาโมหะตัวโมอวิชชาอะอมออุสุโลขอเลยบลูขอเลยเอ็งเบิกอะเลออุสุอะปัญญาเสด็จได้ก้าวหนองนะเลออุสุสิเด้เด้เอ้ออายุบ่ได้ขาดมโนที่บ่ล่ะดาลุเมียบ่เราเสร็จด้วยเนี่ยจ้ะเนาะอายุไอ้อายุคันเล็กขันทรงเผ็ดจักมาบ่เท่านั้นก็เนาะไปมาบ่ล่ะบ่ล่ะเล็กขันทรงเผ็ดถ้าทรงได้มั้ยเด้ชื่อในคุมาผิดเด้ ดีเนี่ยงานธนาบอมโนบอรามาสมิเชชาดาเดียฮอดิกันนี่ท่าไรเด็ดเอ็ดดูดิอ่ะดูดีเนี่ยมาจ้ามาสามปีอ่ะพี่เลี้ยงมาลอยเลี้ยงมาลอยอ่ะมองเลือดอุดวาเลยไหมมองเลือดอุ้ยเนี่ยบอได้อมุยาวอากาศเทตัดวาลุเทนวาเลยลุเทนวาเลยเอ็ดดูดิอ่ะบอได้อากาศเทหูหลุดฮะตัดวาหูหลุดฮะ พอเองเปล่ามาตัวละอาหารละอันเด็ดเด็ดละโยเวรณะติญญาติงคาระเสกเกเสดิเกอยู่กับปองหลงบาลีสกังดูจันดูยาละชี้แสมาละปิโสนาละเออเอราวมาตีดาละปองพงเนี่ยขอเลยตาบอกละปองพงเนี่ยปุ๋งมียาชูเรียนมาโบเรียนน่ะอมุยาว อีแต่เดี๋ยวพ่อโยมเนี่ยนะอาบุญยาวงามเนี่ยนะงามกุริยาปูราบาลุเทียนตัวเด็ดเอี้ยสามมาหรอเป้ตาบอกแล้วงามกุริยานาลาลุเทียนมีงามเวทนาสูงจ้วยได้ดอลาเป้อะไรมาเป้ปูเอี้ยสามมาละเป้ตาบอกแล้วเราไม่ใช่ยาวูเด็ดไอพี่แม่งอารมณ์หูเด็ดพยาทุกปีปีตายาวูลาลิวพยานิปีปีตา ยาวหลายเดือนนี่ก็ได้ไปเนาะดูได้นานเลยพี่ตาตัวมีดว่าละอามาว่าเลือดอุดว่ามีดว่าละสังหารทวดเนี่ยเฉยมาพยายามเฉยเฉยดูอันนั้นก็เจ้าทวดที่มาตัวส่งนะพยายามเฉยตัวนั้นก็สุดว่ากูยิ่งเพี้ยนนี่แต่เส้นเนี่ยเพี้ยนนี่อ่ะพยายามเนี่ยมโนที่บ่ละเสร็จด้วยเนี่ยมาอุ้ยด่าเลือดอุดว่าละอ๋องาเพี้ยเลือดว่าตัดว่าเทียนพี่เนาะ งานผิดอะไรสักอย่างมันถึงอะไรสักอย่างมันอะไรบ่เนี่ยดูชิ้นนั้นไปเลยดูได้เชียงก็ต้องเสพเป็นแต่จิตตุลก็ใส่กูเนี่ยพอเนาะไปเอานกันเนี่ยไปยังโลกนะทุกคนต้องไปยังโลกเลยตัวก็ต้องเปล่ากว่าพอเนาะเพียร์ตีเลยใส่ไรเนี่ยไรนี่ก็มีเนี่ยเราเนาะเพียร์เส้นยองยิ่งดูไปเล่นเลยตัวตะโคเนี่ยโคตรโคตรเลยยองเล่นสวยมีตัวด้วยเลยสัตว์ด่าไรเพียร์มีเนาะตะโคมีกว่าเลยตัวพอเนาะ พยายามสู้ว่าวูฉันจะอารมณ์ดีเนี่ยลีเด้ด้วยยามาเนตามามะเนตโตหามันจะมีน้ำเป็นอัตตาลุด้วยเปียนีเบกันเนาะวันนี้ตัวเดียห์จะนัวขมยาเอ็มยันนาวาขมยาอภิวาอภิวาลุแต่ยี่ปุ่นเนี่ยตัวสกัดเบี้ยวแบบมาละเอ๋อะไรนะเอตามามาลุขอเลยเป็นลูกขอเลยนะไอ้ตัวเดียห์ขมยาไปนาวาลุเบี้ยวละ ขมยาอภิวาอภิวาขมยาเอมาหรือเบียวละขมยาเมียนาวาหรือเบียวละพระเบียวบุรุษสมเพียรเฉยๆเนี่ยตัวอันมันจะมีส่วนนักอีตัวอาหารอันจะมีงาหรือว่าเบียวตลาดอาจารย์ทวดละแต่ยี่บอกเลยอมุยาแต่ตัวมุดดอกสกัดเบียวแบบมาละชูเซมาบอกเลยที่ยี่เมียนาอมุยาเอมุยาเนี่ยแต่ตัวมุดดอกสกัดเบียวไหนมาละเป็นงานหรือว่าเบียวตัวละเบียวแบบที่ยี่เนี่ยเนาะ อะไรมาหน้าอุตตะพัฒนาเนี่ยหน้าเมตตาอัตตาพัฒนาเลยตัดว่าเขาบาปมาละกองนั้นตัวดักบุญเลยพอเองเปล่ามาแล้วไอ้แต่ชั่วเมตตาบอกแล้ว
ไอ้เราเตรียมมันทำพอเลยเปล่าเนาะปัจจัยนิธามะมะนิโทหะมะตะมินะมิโทอัตตะนิธามะมะนิพพานะเอตัมมะมะปัจจัยอ๋อเอตัมခမရပိုင်တာပြောလားရှုနေသေးလေးမှတဲ့ကာလမချာကြည့်မျက်နှာအမူအရာမပေါ်ဘူးလားကြည့်လှမ်းနေသေးမှလည်းလှမ်းရင်မျက်နှာလက်ကြည့်အမူအရာမပေါ်ဘူးလားအဲပေါ်လာမှအကောင်းတဲ့တ attva အဖြစ်ခမရခြေတော့ပါငါပါလို့ပြောလားမပြောကြောင်းလေးကိုတည်ပြရမှာငက်လည်းငက်ကြည့်ထင်တဲ့ကန့်ညီတာတဏှာလို့ခေါ်တယ်အာယုံကန့်ညီနေဖြစ်ပြမပေါ်တော့ဘူးလေဟုတ်ပေါ့လားတဏ္ဍအဆင့်ခေါ်တဏ္ဍဆင့်သာအာယုံကိုတတ်တော်တိမီကန့်ညီနေတာသူတော်တဲ့ပြီးဆုံးတာမပြတော့ဘူးနဲ့ဆက်ထားတာဟုတ်တယ်မလားတခါနေတော်မတ္တမီဆိုတာနဧတောအဟံအတ္တမီဖတ်ကြပါဦးဧတောကိုရာသူနာအဟံအတ္တမီငါဟုဝင်မဲ့ခေါ်ကဲရှုသေးလေးမှာပဲကဲနားထောင်ကြည့်လိုက်ညံနဲ့နားထောင်မယ်နော်ရှုနေသေးလေးမှတင်းနေနဲ့မျက်နှာအမူအရာပေါ်လာဟုတ်နားထောင်ကြည့်ပါခမည်းမျက်နှာပါခမည်းနှာခေါင်းပါငါပါလို့အတန်ထွက်လာနားထောင်ကြည့်ပါခဲ့ရှုကြည့်ပါတင်းနေတင်းလာတဲ့အမြတ်ကာလမချာအလင်းလင်းလို့ပဲမျက်နှာအမူအရာကိုပဲကဲခတ်တယ်ဒုတိယအတွေ့ရဒါကိုအပြေထုတ်ပါနော်ခမည်းနှာခေါင်းပါခမည်းမျက်နှာပါငါပါလို့ပြောလာအေးနဲ့ပေါ်တဲ့အမူအရာရိပ်တည်တန်လျက်ကဲ့သို့အဟောင်းလားအတ္တတည်းလားသုတ်ကမိရထားလို့ရလားတကယ်လုံးထွက်ရလားတကားပြောလားယန္နာထောင်မှာပြန်လုပ်ကြည့်ပါဦးရှုလိုက်တဲ့ရှုစေကာလပြောတတ်တဲ့မျက်နှာရှိသလားလို့ကဲခတ်ပါထုတ်စဲမှာစကားပြောတတ်တဲ့မျက်နှာကိုယ်လုံးရှိသလားစကားပြောလားအဖြေရပြီနော်အဲ့ဒါငါလုံးလည်းမပပဘူးလေဆိုမာနပါတတ်တယ်ခေါ်တယ်ဟုတ်ပါလားပြီးရင်ပြန်နာမည်တဲ့အတ္တသာတ attva အလက်တရားမဟုတ်ဘူးတ attva မှာမဟုတ်တာခဲအဟောင်းလားအတ္တတက်လားဆုံးကမိရထားလို့ရလားရှေ့ဆက်မှာလည်းပြီးဆုံးတာလားဖြစ်ပြပေါ်ပြီဟုတ်ပါလားတမင်ဖြစ်ပြစရာမလိုဘူးနော်အမှန်တမ်းတည်သူတော်တရားကအဆုံးသတ်ပြတာတွေ့လိမ့်မယ်။ဟောပေါ့လား။ပြီးလို့ရလား။အဲအခုလက်ရှိအချိန်တော့အဝေးမဟုတ်ဘူးဒီအချိန်မှပဲရှိတာနော်။ရှုစဲလေးမှပဲတကယ်ရှိတာ။အချိန်နဲ့ပိုင်းမှပြီးပြီးသားဟာပြန်လာပါမလား။အောင်တဲ့မတိုက်သေးတဲ့ဟာကြိုတင်တန်းစီတာရှိပါမလား။ဒါယုံနဲ့စိတ်စိတ်သိတဲ့ကြိုတင်တန်းစီစောင့်နေတယ်။တက်ရလာမယ်ဆိုရှိပါမလား။ပြိမိသားလည်းတနေ့မှစုပြီးတော့ပြန်လာမယ်ရှိပါမလားရှိဘူးတိုက်ဆိုင်တုန်းလည်းလောင်းပြီးတော့ပြီးဆုံးသွားတာပေါ့ဟုတ်ပါလားသဘောပေါက်လားဒါမြင်ကောင်းပြီအဲ့လိုတည်တာငါလားညံလားဟုတ်တယ်ညံငါမလုံးနဲ့လေအလင်းတက်နဲ့အမှန်တန်းတွေ့တာတဲ့အဖြေမှန်ထွက်နေတာသဘောပေါက်လားအဲ့ဒါအရှုခံအရှုညံတဲ့ပြီလို့ခေါ်တယ်အရှုခံသဘောပေါက်လားနေလေပြီနော်အဲငါကုံလုံးတိငါကုံတွေကနေရာလိုက်နေဆိုရင်တော့ညံမလာသေးဘူးအမောင်ဖုံးလုံးရှိသေးတယ်ဟောပေါ့လားငါကုံလုံးထင်ပြီးတော့ငါကုံကုံလုံးကြီးမှတ်နေမယ်ဆိုရင်တော့ညံမလာသေးဘူးတတ်ပါထင်တော့ဟောပေါ့လားကောင်းပြီအစွိုင်းတန်တန်သွားအောင်ဓမ္မပုံနဲ့လည်းမှာနော်ဝဒမတင်ခဲ့တာဒီမှာအသုံးချတော့မယ်ကာလ၃မှာသူသူဖြင့်တဲ့အလုံးဖြင့်နေပါတယ်အိဗိဒအတိတ်ကာလဖြစ်ရတယ်ဆိုတာပြန်လာပါတော့မလားရှုလို့ရသေးလားနဂတ်ကလည်းမရောက်သေးတာရှုလို့ရပါမလားကဲတင့်တဲ့လေးကိုဖယ်ထားလိုက်နဲ့လည်းမလားတင်ကန်းသာယူပဲဖရားတင်တာတကယ်လက်ရှိမှာရှိတာကအခုဖြစ်စေပြစ္ဆုတ်ပါကာလ
Tao sẽ làm phía dạng, lấy sĩ chinh nó tông nà ba. Lô tông lấy. Khi chê mà đế sư quên dạng, đế sư lấy đế thù yên kè. Thế gà lệ, ạ tê tê chô gà lệ, ạ tê tê bóng lòng nì đạp bó. Áng đoá mà lao mà nè u lá. Kè ế nè phê, ế nè cú mà ngạ, sáng lô yà lá. Nhà nà lê yà đầy đông khăn nà bè nó. Mẹ thị ái miên đông khăn nà, ạ tà lê chá đông khăn nà. Nà yà lê sá đông khăn nà, ế lê gù phê lạy tông. Cô mà tình anh đi xin tỏ cho kẻ đế sư ra thức đá giá lưu giá là. Lào mà nếu là, phải mưu lời lòi mà nó đã gặp bởi mà nếu là, bởi nào xét về mẹ, đi ạ xét về giá, lấy lý phê thả lại nó. Rồi bây giờ mình đang chế dùm nhà bà đấy. Lấy phê thả bà mà quý giá lệ u nế là, à mong là lệ u nế đó, à nó đặt vào thiên thả lào. Thiên thả lào mà, ngã lệ đệ, ngã gạo này ngã cổ lông thù đệ của bạn, tên là xem bắp chặt đầu sẹt vào bì, ngã cổ này là nà ra rồi sẹt đi bì, tên là xem bắp chặt đầu với cả mặt phải này nọ, tao bỏ là, để mi ăn xem mà phù được phải bị đó tao với cả phù nhà đấy, à lão nào thù ra mà bảo nhà mấy giờ này đó, bé gạo ông nói ăn mới đấy, tao bỏ đi ăn mất đi ba, xây ghế thì để cho cả mất đi vui đấy nó. Cả là mình chấp nhận là mình đi rồi à, thì sẽ cả mình chấp nhận được, tất cả thiên nó mới, tức là tao với cái này tôi phải đã, bắt đầu từ đấy, ở đi lại cùng thầy nhà mình đi mà về thì bây giờ mà mình lùi về nó, bề đi mà là người lấy cháu của cháu không, để mi nhà mình đã tôi phải qua nó, hiện đây phía, ở phía nhà sạt đi ra hồ nó lại bị rồi, ô con bị đau miệng nhà cổ luôn à, hiện đây tôi phía qua, bà mà mình lùi về mình này ý cha nữa à. Câu hình nào biết này nè. Em lên khuế biểu câu hình đi ra hồ này nè. Mẹ biết là dân tỷ đi đi, thầy phá đó dân tỷ. Ở đuôi lên mà nó chắc chắn tỷ đi. Câu hình đi lên khuế đi ra đoá hồ này nè. Nói là dân nà mẹ xí bá. Phá bảo là, phá mà lại mà lù dân. Thá đào mà tỷ lại khá biểu mà giá đi phết đi. Phải biết bà lấy. Thì em mẹ chả nó. Rồi phá trong lần sử dụng thì bây giờ. Tại nà ư bà là kà mạ bà sĩ lù bò. Tại nà sĩ lù lù bì hoa mạ bò. Với giả lê sĩ đạo. Thế giả mẹ nó, ông rõ đây đây khả tí đẹp tàu hồ lì nè. Tại đoàn mạ bà cháu hủ lè, lòng nó mạ tí bà lè. Sĩ chinh lè mạ dê nè mạ hủ. Kà lạ mạ cháy phí tàu lè mạ tí bà hủ. Tại nà sát lè mạ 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 hủ. Sĩ mạ xe nè, lè mạ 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 tí gẹ bà hủ. Thảo bọ lá. Tại mạ ngàn nè là ngà thê nè, ý cháu nè là bê sĩ đế. Ở đây thì mình sẽ chỉ lên đó cho ý cháy vì có người bệnh này là phía máu đó phía bà đấy. Đó bảo là. Thế rồi, nà là chúng ta biết vì ý này lúc mình đi bằng bà thiên lấy bà này. Ý luôn lúc bố bà vì có người nó bệnh này này. Đó bảo là. Cho đế thầy này, nà là ưu bên tay đá mẹ này dạ đấy. Đó, ta khá giết tâm đi con đó lúc. Quý lệ mang đoài ý thiên hóa đá bè. Ê, nếp bàn thì mình ưu nếp bàn thả mẹ đẹp phù này lúc cùng nhà đó. Là giá bè của lệ đoà lá lửa nà lệ ạ mẹ. Thảo bộ là, em yên mạng mô phù nế. Và khăn năng áp bánh xa thì là mạ bà rồi á. Lên đề bà mẹ lá. Thế, thảo bộ là, thì em mạng dạy nó. Ê rồi, bộ thiên em lúc già bà nế, phê áo chá nẹ nhị tòa dạ mà. Thế này mẹ lá. Ông đoá đế chế mà nà đi vào bóng rũ. Nhi đế khả mà, ông đoá hồ dục đủ khổ đấy. Ông đế đoá hồ dục khổ đấy. Dục. Bên Vedana, Tien Nha, Tien Kha Lạ. Ngài hữu chạm đoá hữu là, Ngài hữu bóng sư lâm tí đẹp tờ vô lê hữu đẹp, A bóng sư vô khán đá lưu khóa là, khán đá ngá bà. Bà khóa lê? Khán đá ngá bà. À là, Phải nhận đẹp đó, Em mẹ đang khen đá phó thú vả là. Vậy là mẹ thiên đẹp, Đúc hạt tí xá đẹp, Mì lê đẹp bì nhà chóng đá phó hạ nụ. Thì Phải nhận đẹp đó, khai khai là, Phật thú khai là sĩ bà đấy. Mình nên là mình nhìn nhận mê lực xin đại đến đại phí kê là chị. Đại lực phát giáo áo nó. A xem phê giá. A gà tì nạ. Yeah.
ံတည်တဲ့နေရာမှာနံပဲကဖြစ်တဲ့သဘောတရားတွေကိုအမျိုးသားခွဲသဘောတရားလေးတွေပုံပြီးနံပဲတက်ရတာဘုရားရှင်ခဲရင်သာပြုကြရတာတဲ့ဥပမာတောင်းတာကိုဆက်ထားရအောင်နော်ဥပမာပြုရမှာပါလို့ရှားလို့ရပြီမှာကတဲ့ထင်ရှားတဲ့မြင့်ငါးခုရှိပါတယ်ခင်ငါရဲ့ယမုန်နာရဲ့အသီရဝရီရဲ့တရပူရဲ့မဟိရဲ့နော်ဤရာတောက်လို့မရဘူးလားကဲအလုံးပင်လည်းမသမပေါင်းဘူးလားပင်လည်းကြတော့အရသာဘယ်လိုဖြစ်သွားလဲဟုတ်ပြီကဲဒုတိယခုတဲ့လေးလေးနဲ့ပင်လည်းကန်းစားသွားခိုင်းတဲ့တက်ခုံနဲ့ရေဝူယူတဲ့ရှာနဲ့တို့မြင့်ငါးမြွက်ရေတွေပြန်ဖွဲ့ပြပါပြောတာပြပါမလားအဲ့ဒါမှလွယ်လွယ်လေးအုံးမယ်တဲ့အာရုံတိတဲ့သဘောလေးထဲမှာသဘောတွေခွဲရတာဒါဖတ်တာဒါဝေဒနာသိညာသိနာသင်္ခါရသိလို့ပိုင်းခြားတာဘုရားရှင်တော်ခဲတာပြုပြရတာသဘောလားဒါမြင်ခန္ဓာ၅ပါးဒီကိုလွယ်ပါမလားဗတ္တိစာရုဒုက္ခပစ္စာနားလည်မလားအဲခန္ဓာငါးပါးဟာမိလုံတဲ့ကဲသူအဲ့ကနေ့လောင်းလောင်းသွားတာဆင်းရဲပဲပေါ့မနှောပွေအောင်လောင်းတာအဲဒုတိယအတွေ့အဖျားပေးတဲ့အလင်းတက်နဲ့ကြီးလိုက်တော့တတ်တော်ပါသေးလားကြည့်ရှုနေစဲမှလည်းကိုမဖွဲပြီးတော့လောင်းမနေဘူးလားမနှောတကပွေပြီးနှုတ်စိတ်ကြခဲ့ဆက်ပြေးမယ်လက်ခံကျင့်တော့နော်စေတသိက်ပါပြီးဟုတ်ကဲအလင်းတက်ကလည်းဟုတ်ရဲ့ကဲတတ်တော်ဟုတ်သေးလားရှုစဲမှတည်ရှိနေပေါ်တဲ့အမှုရာတတ်တော်တွေဟာသာသာပြောနိုင်လားငါလို့អော်လားခမည်းပိန်နဲ့ခေါင်းလက်ချီပြောလားသုတ်ကံပြီးရတာလို့ရလားအဟောင်းလားအတိတ်တလားရှင်းသက်တာလားပြီးဆုံးတာလားအဲ့ဒါနားလေအမှုရာတိုင်းကျင့်လို့ရပြီလမ်းနေတဲ့မှာလဲလမ်းစဲနဲ့အမှုရာပြည့်နေသွားရတယ်ဘယ်လိုသွားရမှာလဲတတ်တာထင်ပြီးတော့မှတ်တာမဟုတ်ဘူးနော်မူရာမြတ်တဲ့တည်းနဲ့အဲ့ဒါမှတ်တဲ့အခါမှာမှတ်တာပါဘူးမနခက်ခဲပါတယ်တရားဟုတ်တဲ့ပဝန်းကျင်နဲ့မရှိရင်ပိုကောင်းတယ်တိပ္ပတန်ကြည့်ပြီဆိုရင်နော်အခါနဲ့မှတရားဟုတ်တဲ့ကျင်တာအကောင်းဆုံးပဲဒါစိတ်ငြိမ်ရာလူသူကင်းရမှာတွားကျင်ရတာမျိုးနဲ့ရတယ်မှာကျင်လို့မလွယ်ပါဘူးဟုတ်ကဲ့ဝင်တဲ့အကောင်များလုံးတော့ပြလွယ်မလဲနားလည်မလားစိတ်ငြိမ်ရာမှာတရားထဲတော့မနေကိုစောင့်ကြည့်ရတာဒါရှုစဲလေးတောင်တည်ထားပြီးတော့နှလုံးသွင်းတယ်မှာမနောပေါ်လာထင်ရှားတယ်တိတ်ဆိတ်လို့သုံးသက်တမ်းမြင်တဲ့သွားပြီ။ဟောပါရလား။ရမယ်နော်။ဒီမှာဟောရတာဘုရားပြောတာဟလား။အတန်နဲ့တိတ်ဆိတ်တယ်။အေးလဲအေးချမ်းတယ်။တရားအောင်လည်းမလာတော့အင်းလို့တကယ်ကောင်းလား။ရမယ်နော်။အဲ့တော့ကျင့်မုံကျင်းကြီးကလည်းမခက်ဘူးနော်။တင်ချာပု္ပ္ပာအဖြစ်ထုတ်တော့ပဲ။ကြိုက်တဲ့အမူအရာနဲ့စိတ်တယ်ဆိုတော့ကြိုက်တဲ့အမူအရာနဲ့လုံးလို့ရတာပေါ့။ဒါဘာလို့ဆိုတော့ဘာလို့ဆိုတော့တော်တော်ဟောနေတာအဲ့ဒါပဲ။မနောအလုံးလေးပြတဲ့ဘလို့ပုံစံနဲ့ဖြစ်ဖြစ်ရတာပဲလေဟုတ်ပါလားဒါဒီမင်းခွေမပဲထင်တာမဟုတ်ဘူးလေနောင်စောင့်တယ်လည်းမလိုမမလိုလားဟုတ်ပါလားဝေနာရဲ့တတ်မှတ်ချက်ကိုမျက်စိအတိုင်းနေကြတာကလေးယောက်ဖုန်းလာမေးဘူးတဲ့ဒီခေတ်ကဝေနာတိုက်တာများတယ်လေဝေနာချုပ်ရင်ဆိုတာနိဗ္ဗာန်ထင်တာတော့ဒါလည်းစကားတော့မှန်ပါတယ်ဝေနာဘလို့ဆုံးလဲဘလို့ချုပ်လဲဘုရားလာမေးတော့
อ้ายเอ๋ยตาเจ้าเลยเวนาสังกัลลุงอ่ะก็แต่นานพาวตมุกตาเลยตาตีลาสุดว่านาราดีพยาธิพี่เนี่ยแล้วตาหรือพยาหัวอารมณ์มุ่งดีหรือเวนาเสด็จก็พยาธิพี่แก่ละนาราพี่ไม่ได้หกละพี่มุ่งดีแล้วก็เทนาเลวมันนี่บุลานาราเวนาเทนาปกุกามาละมาละเวนาเสด็จก็พี่แก่ละอัตตันติเดตุรุปะ เอาสุดได้ป่ะคุยลงไม่ยาวด้วยจะตีเลยไหมป่ะได้นั่นแหละมาละแล้วกูเทนาลุ้ยมันนี่บูละนั่นแหละนะที่ทายาเนาะดูต่อมียาก็อย่างนี้ไล่คุยมันนี่เนี่ยยงจีมุ่งเนี่ยไล่ขยะมาไปไล่ขยะมาเลย ป้าดีจะบอกเนี่ยป้าตัวบีกาลไม่ใช่ไม่ได้เงินมันน้อยที่เอาที่ป้าได้ลูกไม่ยากมาพอได้คุยจากลูกดีละไม่มีนาบ้านเนี่ยยงเล็กขามเลยยงจีมุ่งเนี่ยเล็กขามทายาทุกคนยังคุยมายามเมื่อสุดเนาะพยายามพยายามเจียนยาเนาะขยันคุยยังนัดฟัวมาพี่ไหนมึงนี่เดี๋ยวมาจะจำมาเรียบบาบีจ้ะอีเดียร์พยายามหอบีเด็กขาตัวเดียวกันพี่ไม่ยามไม่ได้สักพี่ตาเนาะ จะมาเรื่องเงินเงินเพียบเลยเพื่อจะจ่ายละจีทุกเมื่อไหร่ก็จะเทียบเอเดนเบกวาดาปารานดียาอิดีปเดนิมิกาไลอันนั้นแต่ละธรรมเสกาอับริวดียาธรรมเนนาวาเทเวนาวามารีนาวาเกนาสีวาโลกาเตมิติ เนี่ยเราจุลกองเราจุดดาบเนาะไอเนี่ยพี่เราจะกองจุลเลยกองเราเนาะจีมาสอยเด็กแบบยานาตุยอะไรแล้วก็ตะมินิสานแล้วก็ที่ตะคุลงได้เกณฑ์นาสีตะมินิสานมาตะซุ่มเดียวตัวตะมันนาพิมันนาเนี่ยมันนาพิมามะมโหเนี่ยปฏิเนี่ยเดียวพยาฮอบีนีบีมีกระดองก็มาเปล่าเนาะแต่ตะมันนาอีเดียวพวกยานจีเลยอะไรอย่างอุดกายเดินนับบาชีเก็บผู้เดียว ตมารีบาลังกองเลยสิชื่อกบาลดีสินักกบาลดีสิมีในนี้เว้นแต่เส้นเนี่ยชิ้นนั้นได้บีบตัวเนี่ยกบาลชื่อเสด็จดาวมีนาทำไมเส้นยังไม่ยังไงมูขนาดกบาลเป็นชาบดีแต่หน้าจะเล่นบดีเพราะเราเทียนได้ละตมารีกองเลยสิได้ที่เลยมาเทียนมาทาวละแกก็ตมารีอยากได้กบาลมีนาคือมาละ เขาบอกนะอามานามาทานเนาะอายุสามมาหลายปีเนาะมันจะยังมาได้พิชิตบีดาแต่การเกณฑ์นั้นสิพี่เมย์นั่งว่าพี่แม่นายี่เด็ดขาดพี่จีรออาบัตระพี่มาลูกเอ๋เด็กยาบ้องงาเสร็จเดียบีดีเนี่ยนี่ละสามสาวอินเดียมากูที่สิทธิ์เด็ดเท่าเอาเงินส่วนนี้ดูว่าเลี้ยงกันต้องรับปูโซจ่าละสาวเนี่ยเสียเสียเดียบ้องงาเดียสามสาวไปลูกแต่เชียงเนี่ยไปดูลูกไม่เอาปีดีเนี่ยนี่ต้องพี่มาลูกนี่ว่าละ กระบามย้อนหลังเมียนเนี่ยกูเด็ดตาเลยตมารียาแล้วเนาะทำลูกเสียใจไม่ยินไหนมึงขนาดกระบามติดแต่หน้าใจแล้วมันติดเอ็กโกเรียทำไมต่างมาไปเตี้ยต่างมาใจมันยินไหนยังงานแต่พี่ดินนี่นะกระบามย้อนหลังเมียนนะกูตมารียาไม่ได้ผ่านตีละไม่ใช่ไหนกูว่ากูตีจะเจ้าไม่ชิวเนี่ยพยายามสิอายุว่ามาทำบอกแล้วนั่นดีมันนั่นดีที่แบบสกุ ตอนนี้บลากาก็เส้นหนึ่งมันเผาเนี่ยนะแต่เสียใจน้องไม่ยินไหนแต่หน้าใจแล้วมันติ่มไม่แข็งเนาะน้าพี่มุ่งหน้าว่าจะรับพี่มาจะรับปูเนี่ยกระพัดจะท่องน้องยินไหนนะเสียใจน้องไม่ยินไหนมาหูขนาดไปเช้าบดีแต่หน้าใจบดีเขาบอกแล้วไอ้เราพยายามเดียวพูดว่าเจ้าก็ได้เสนอเป็นตัวเลือกเยอะเองกูกูจะทีทานเนาะแต่เป็นได้เยอะเองจะมุ่งทายาอะไรมาเยอะเนี่ยพอ ตุลกุลอติมุนัยพิโยนะพยาเกียจจามาปุ๊บท้าบ่อยละนั่นแหละพี่เนาะขณะงาบาปฏิสัยเลยดูกันไปเชิญบ่อเลยมีอายุเนี่ยที่ได้ตบบ่อเลยไหนแต่ที่เป็นชาบยาละพยาดองเข้มแต่พิโยยาละบาลุได้ขันยาไหมเนาะเป็นการนำชาบโนดีปอเราได้ขันไหนละเอาเป็นเส้นวิเดขาชี้จีดาปุ๊บแล้วพอหนวดได้ยุ่งยงจีมุนเนี่ยได้ขันยาไหม ก็ยังได้ไปหนุ่ยยากละไม่มีนาบันเดตัวมาเลยยงจีมูเนตัวดีกาพยายามดีที่จะนะ
นี่แหละตัวขันธ์5นี่อกางแท้ตัตวะปาละไม่ป่าวล่ะไอ้อะไรดีลงหลอกไปดิแกได้ชูได้เนี่ยเปลี่ยนจิเอาเนาะได้ชูจิบาแกปิ๊ดแกเฉยไม่คงไม่ชินชูไว้อย่าหรอกลองมันนี่หูล่ะพ้วยไปแล้วไปลองเนี่ยสิกาละไม่ช้าอยู่ตันตะบอดีดีเด้มันน้อละกาจ้ะเนาะตันเนี่ยอึดเนี่ยน่ะอมุญาติเจยผ่เลยทุติยาอึดเพชรทุบี ยานอคัมยามญานาวาคัมยาโกโลมาอตันทัตตะลาโลนาทองจิบายานานะทองจิงาโลออตะลาโลนาทองจิบาชูเสกาละทุเสกาละเนี่ยตะยิ่งเนี่ยตีเนี่ยตะโพมโนตะกาปุณณิติตันเนี่ยอมุญะตะยิ่งตีเนี่ยตะโพดิอกางเนี่ยตัตตะอภิเนตะกาเปาะตะลา อภิเษกทุกข์จิบาขมญะนครมาขมญะญัตนาวาขมญะปะสะปาขมญะโกโลมาลูกย้อนในตะลาอภิเษกทุกข์จิบาสุขกายมีญาติท่านโยญาติละไม่ญาติละนั้นทุกข์จิบาโอ้แกเพียงในมาบี ธรรมะตะโบเนี่ยตัตตะมุตตะสกาเปาะล่ะงาหรือว่าอ๋อล่ะอะหังน่ะอะติตะล่ะสุขกายมีญาติท่านหรือยะล่ะชี้แจงมาล่ะปี้ซုံน่ะล่ะถ้าสิเป็นบวชเนี่ยอสงเวกแก่อสงวิปากวิกแก่อสงด้วยบีงานเนี่ยล่ะญาณเนี่ยล่ะมีวิราเปลี่ยนล่ะบ่มล่ะไอ้ที่มาเวทนาปามันตั้วอูล่ะ เว้นน่ะอสงนาชีตาเว้ยบวชทุกข์เนี่ยอสงชีตาเว้ยเนาะปาตาเว้ยไอ้ห่ากูเป็นเลยตะนะอัศจัตเตะโหลขอตาโหอำมองเนี่ยมาอลินเนี่ยแหละกูรอตุตตะบวชอำมองกูอ่ะอสงตัตตาชีมันนี่หูล่ะเว้ยพี่สกายเปิ้ลตัตวะปาดีล่ะงาปาดีล่ะปาวไอ้ที่มาล้วนหยอดตาเนี่ยขอปาดิไอ้อำมองพ้องไหนเนาะงาเทียนเนาะสกายดิโตอยู่บ่ นาทีปวงเนี่ยบอกว่าง่ายจังเสร็จด้วยยาบีเดี๋ยวมาสกายเดียวนี่บีเดี๋ยวแท้สกายกูเปล่าละเดี๋ยวแท้สกายเปล่าเนี่ยปุ๊กผมยังไม่ก็ไม่จีบเลยอันนั้นมาลุ้มชุดเดี๋ยวแท้สกายเปล่าประตูเนี่ยเปล่าละเท่านั้นพอเนี่ยอายุเนี่ยฮะดีได้หมดสกายมาเปล่าละดีได้มาปุ๊กกูตัดตัวสิบหมดละก็ต้องเสกุนเนี่ยปุ๊กพอเปล่าละมาละเออ อภิญญาเมียได้อายุอ่ะปอเตยูดาพอเดี๋ยวเทศกาลเปล่าล่ะองค์บงยูขอดาพอนั่นแหละมะล่ะอายุเว้ยนี่อะล่ะปุถุชนนึกขอเลยบ่รู้ขอเลยนี่กิเลสตาวะกูกิเลสตาวะไม่ป่าวเนาะอวิชชาอำมองพ้องเนาะกิเลสตาวะกะอภิญญามาได้ตัตวะเทียนนี่ดาญาษาเนาะอภิญญานี่เด้ปวาดูนี่ดากิเลสตาญาษาเนาะกิเลสตาปุถุนึกขอเลยเอาสนิทิเพชรปวานี่ดา ตัดดาทีมีปวาดูนี่ล่ะจะพุทธเสียงขอล่ะอายุพอถ้าดาเอามาเลยต่อเลยพี่ดูได้มาอายุได้สิบาทเลยแม่เนี่ยถ้าบอกนะตัดดาทีมีเสด็จมาละมาละอีกอกองลูกมีสกัดเดียวเนี่ยอายุเนี่ยมาดูละถ้าบอกนะแต่มีอายุดีเพี้ยมันเดียวมามาเลยเด็กไอ้สิ่งก็ไอ้สิ่งเด็กตัดดามาบาร์เด็กพี่พิสูจน์นานเย็นน้องมาอายุเปล่าตาอุดมมาลุดดาปอ กิเลสตาโหกามาโหวิปากลาดีล่ะที่มาเป็ดตัวมีนี่พอบอกแล้วเวกาทั่วเนี่ยเนี่ยลูกขอเลยลูกขอเลยตัณฑิกัยนาพอนั่นแหละมะล่ะไอ้ตัณฑิอยู่โนเนี่ยนะตัณฑิกัยนาโนเนี่ยนะพอบอกแล้วไอ้เนี่ยตัณฑิอนาคามิวสิพอกามยอกเลยเป็นอนาคามิวสิไปเลยอวยอาโลนี่โกยะอนาคามิวสิพี่นั่นแหละล่ะ ตุจาတော့ဒီမျိုးတွေကျတော့ဇာတိကုန်တဲ့မျိုးတွေတို့ခေါ်တယ်ဘာလဲနော်ဇာတိကုန်တဲ့မျိုးတွေရမလားကြည့်အလဲမောင်လေးပြပြီးနားပြီးမယ်နော်ပတိကေနှောင်းကတော့အေတာမမအေတော့အမေအေတော့မအတာရဟုလာလေးလို့ပေါ့နော်အမားနဲ့တော့ပြောမိတာပေါ့နော်ဒါငါ့ဥစ္စာငါ့ပြည်ငါ့ဝိငါသာသူတွေးတာပဲတဲ့
เอออิเลนตัตติสะอมังตัตติเจไม่เก่งมุล่ะวินัยวิธาจาล่ะปะเนาะตัวเก่งแก่ล่ะอิเลนตัตติสิโดจะนั่นลงตัวเนี่ยบ่มุติอยู่เสียเองเปล่าเนี่ยอารมณ์ตัตวะเทียนอยู่อ่ะอดุริเสร็จเนี่ยปะเนาะใส่มาอมังพ้องเนี่ยขอเลยแกกูจะเราพยายามหอบีเนี่ยเลี้ยงเปลี่ยนตัวเนาะเนตังมามาเนตโตหามัตติมินามินตัวตา ชูเรศชูเรศใครไหนไม่พอใจมีอาทิมันเอาพอใจมีอาทิฉันนักขมยาไปเนี่ยพิโรธีละเขมยานักข้องหลบโยละนาลัวออละตัดดวงเขาแต่ละอาห้องละเด็ดเด็ดละชีวิตแต่มาละปีสุดหนาละอาหมองข้างข้างดวงวิเลี้ยงวันละเอ๋กงเล่ดวงวิเศษมาไม่เชื่อดวงวิไอ้ปุ๊กูไทยเซ่เซ่เลยเซ่ขันเลยงานเนี่ยเซ่เลยปุ๊กูชาลุไม่ยา แต่ยิ่งเนี่ยสงสัยได้ไม่เห็นเลยแสดงว่าปกปิดอะไรแล้วแต่มาดูว่าอันนี้รอไว้แต่น่าจะเปลี่ยนดีแล้วเขาบอกแล้วถ้าเต็มยอดงานแล้วอันนี้ยังตลอดแล้วพิเรกันยังทำมาปกก็มาเรามาโนราบุรุษตัดว่าไม่อยู่รอดีแต่ยิ่งเนี่ยสงสัยได้จีโตเจ้าเส้นอะไรงานเนี่ยไม่ยอดรอดรวมอย่างมันดีกว่านะน่าจะเปลี่ยนอะไรอันนี้ปกถ้าเสร็จแล้วพยายามไม่ขี้ละมันก็สวยเนาะ เฮ้ยโยกับเวนังงานเนี่ยมันย้อนสีเนี่ยดูตาเปล่าละมันก็เปิดหน้ามาตัดตัวมันมาอยู่ด้วยอุตส่าห์สงสัยดามีน้อยจ้าเพราะว่าสงเวสงเจ้าเนี่ยน้อยจ้าแต่ในเส้นเปลี่ยนตัวจ้าสาดีมาลาเราอุปโภคอะไรเวนาจอยเนี่ยขวาเวนาส่งเนี่ยขวาเชื่อมันติดหน้าลายยัดตัวพี่เอราอุตวัดเทนามาลาเป็นฮู้สามเณรเลยตัวลายอยู่ที่ว่าเอราปอดเราในแบบเทนามาเลยไปจ้า ถ้าบอกแล้วนั่นเลยบีละทีนี้จะเราไม่ทำแบบพะโล้ปูนาพี่อาถรุยาเลยถ้าไปยุ่งสวยแบบเราบอกเฮ้ยมันน้อยตรงนี้ตรงนี้เลยยาละไปใช้ตรงนี้ยาละไปพอไทยมากกว่าหูแค่เด็กเหมือนจิ้นตรงยาเลยฉันน่าบอกแกแต่งานนี้มาไทยนี่ได้มาทานเนี่ยได้แต่มาทำพยายามยาอีบอกตรงเลยหรือยาจิ้นเราไม่ยาวสุดแค่มาพอเหรอ ตรงเลยเลยไปเลยเลยเลยไปแกขนาดมีเราเหมือนนิ้วละมันน้อบอกเราอแมนได้พี่ตัวงานเนี่ยไม่ยอมลดตาพอเราบอกแล้วตั้งแต่ปีเนาะแกขนาดนาปีแม่เนาะเต่าสีจ้าแล้วยังไงเดี๋ยวพยายามเชื่อเขาจะส่งมาเราบูเร่ได้พี่เราแต่งงานมาถึงแกชีวิตเราอยากเป็นนายบ้านรู้มันมีเนี่ยเราอยากจะไปเราปูชูใจเลยไม่ชิวเนาะตัวนี้มาเดียแก งานดวาระได้เปลี่ยนมโนรักษ์ป่วยของมะเร็งละกาละอาชาอะไรอะไรแบบนี้ตัวเจ้าตาหนูยาแบบนั้นเอเซดวิเดียที่กับพ่อเต็งชาบุษราพิทุตุลุกเวเนตันมามะเนตโตหะมัตเตมินาเมตตาแต่พยายามดีได้ไม่สมากันเลยเนาะพอได้อมุยากุยอมุยาอยู่ละเปลี่ยนมาเบาเนาะแล้วในตัวเจ้าเมียนาชูใจตัวเจ้าเมียนาอมุยากุอมุยากุ ไอ้พี่มันยังนึกจีเนี่ยขาดใจแล้วขมยาเล็บบาชีวางาบาลุบโยละขมยาเมียนาบาลุบโยละแต่ยังยิงเนี่ยเด็ดเด็ดพอพี่ว่าชีสัมมาลาปีสงนาละไอ้แดงตรงนี้พี่แบบโบนีวีเขาบอกละไอ้แดงเจียนยาวะเจียนเจียนเนี่ยกิลิตาตัดยาข้างข้างลาบาลิมะอมองนี้ข้างข้างลาลิมะเราสุกงาบาลิมะเนาะกองด้ายมีเชนอจะ เราได้แค่ไหนมีพุทธาตาโลกาเดมีนาการเป็นที่อาโตกันเอตามิงละมุตยาตาอจิอาธานดาสุนัตนะเสพจัลลุอาธาดาลุขวาเรอาราชเมโดยสิทธาสิทธิพุทธาตาโลกาเดมีโลกาเดียอากองสุสระเอาด้วยเด็ดขันนาพิโรดาบะเนาะพุทธลาลาเด นักการปฏิบัติโลกนู้นงานในไม่ยอมลุอาตัวงานบุตรงานชีบะมาละชีบูเวลาจะมีมากินเด็ดดาลาวมาละมาละเขมาจะได้มีชีวิตเบี้ยชีโอมาละชีวิตอายุตัวใจมันเนาะเดี๋ยวพยายามนัดทางในเย่มาเก้ามูชาวตัดดาถึงตัวเองดาวมีดาเป้าหน้าบ้าบ้ามาเลยเอ็ดเอาหงาสันละ ตัวธรรมดาเป่าเองสงนะมันก็มูชาวพิวังสิงกุฏา
ကိုယ်တော်အရှိကိုအရှိတိုင်းဘုရားဘုဒ္ဓတာပတ္တိခေါ်ပါတယ်အရှိကိုအရှိတိုင်းဝေရဓမ္မသင်္ခါရနှုံးသွင်းရင်တော့ကိလေသာတတိကုန်ခန်းလို့ဆင်ကြွားမယ်တဲ့ဒါဆိုသာတိမလာတော့ဘူးအစုံတိုင်းရဲ့အိမ်ပါလာရဲ့ဒီတော့ပါမြတ်အထုံတည်းကုသိုလ်ကြောင့်လည်းပဲမသေးခင်မှာပြည့်စုံကြွယ်ချမ်းသာကြပါစေညမိတဲ့ဖြင့်မြင့်ညာပုံညာနဲ့ရင့်ကျက်အောင်ပွားများနဲ့ကိလေသာကုန်ခန်းတဲ့ဖြင့်အရဟ
ขนาดนาบีมเนาะตัวเลนายี